นะครับ ช่วงนี้เวลาประมาณ 9 โมงนะครับ ฤกษ์งามยามดีนะครับ ตางด้านจ้างซอจ้างปี่ได้ขึ้นสู่บนฐานซอนะครับ วันนี้จะได้มาฮ่ำกิ๋นฮ่ำตานนะครับ หาดวงวิญญาณของป้ออุ๊ยหวันนะครับ เจ้า เขียวสุภา วันนี้หมายมีตังแม่อุ๊ยแดงนะครับ ของคณะลูกเต้าเหล่าหลานนะครับ ได้ร่วมกั๋นเป๋นเจ้าภาพ ได้กิ๋นได้ตานนะครับ แต่งห้างเครื่องไตยตานนะครับ ครัวสังฆกรรม พร้อมกับเฮือนตานนะครับ ไปหาจิตตะดวงวิญญาณนะครับ ของป้ออุ๊ยหวัน สิริอายุได้นะครับ 96 ปี๋นะครับ เจ้า ป้อได้เสียชีวิตไปในวันตี้ 18 กรกฎาคมนะครับ ผ่านมาได้บ่เมินบ่นานนะครับ ประมาณ 1 เดือนโดยประมาณ วันนี้ตังคณะเจ้าภาพนะครับ ลูกเต้าเหล่าหลานจะได้กิ๋นได้ตาน อุทิศส่วนบุญกุศลไปหาดวงวิญญาณป้ออุ๊ยนะครับ บ่าแต่นั้นนะครับ มีก๋านมีงานกิ๋นตานก็เอาจ้างปี่จ้างซอ ลูกเต้าเหล่าหลานนะครับ จากจังหวัดเจียงใหม่ ให้ได้มาฮับใจ๊นะครับ ปี้น้องเขตตำบลป่างิ้วนะครับ ปี้น้องห้างต่ำแหนมครั้งนึ่งนะครับ เจ้า วันนี้จ้างซอเดินตางมาจากจังหวัดเจียงใหม่มาตวยกั๋นสองกู้นะครับ เจ้า สำหรับกู้ต๋อนเจ๊านะครับ จ้างซอป้อจายฮับหน้าตี้โดยผมนะครับ จันทร์ติ๊บจากอำเภอจอมตอง จังหวัดเจียงใหม่ พร้อมกับจ้างซอแม่ญิงกับน้องพันนี บ้านบวกมือ อำเภอแม่แตงนะครับ ก่อนจะจ๊อยจะซอก็ขอยอมือ 10 นิ้วนะครับ กราบไหว้สาสิ่งศักดิ์สิทธิ์นะครับ เตวบุตรเตวดา เจ้าแดนเจ้าตี้นะครับ เตปาอารักษ์นะครับ ตี้ได้ฮักษายังเคหสถานเขตบ้านเขตจอง สิ่งศักดิ์สิทธิ์นะครับ เสื้อวัดเสื้อวา ขออนุญาตนะครับ เจ้าตี้เจ้าแดน อนุญาตนะครับ เจ้าของประวัติก็คือป้ออุ๊ยหวันนะครับ นามสกุลเขียวสุภา หื้อลูกเต้าเหล่าหลานได้มาจ๊อยมาซอในครั้งนี้นะครับ เจ้า วันนี้จ้างซอมาตวยกั๋นสองกู้นะครับ กู้ต๋อนเจ๊าก็จะเป๋นก๋านซอลำดับลำดานะครับ ได้ต้อนฮับตั๊กตายปี้น้องบ้านเฮาไปก่อนนะครับ เจ้า ก่อนจะจ๊อยจะซอมือ 10 นิ้ว ขอกราบไหว้สาสิ่งศักดิ์สิทธิ์ตี้ปกปักฮักษายังคุ้มบ้านคุ้มจองเคหาแห่งนี้ เจ้าตี้เจ้าแดน เตวบุตรเตวดา ขออนุญาตป๋งปั๋นนะเจ้า ลวดขออนุญาตจิตตะดวงวิญญาณของป้ออุ๊ยหวันเขียวสุภา จ้างปี่จ้างซอเดินทางมาจากจังหวัดเจียงใหม่ จะได้ซอฮ่ำประวัติของป้ออุ๊ย ลวดซอเจิญวิญญาณมาฮับครัวกิ๋นครัวตาน ตี้ลืมบ่ได้ขอบคุณสำหรับตังเจ้าเก๊าเจ้าภาพนะเจ้า บ่ว่าจะเป๋นคุณป้อจันตา คุณแม่บัวพัดนะเจ้า พร้อมกับลูกเต้าเหล่าหลานญาติปี้น้องกู้คู่กู้คน ตี้ลืมบ่ได้แหมต้านนึ่งนะเจ้า ก็คือคุณแม่สุพิน เป๋นร่างทรงม้าขี่ของป้อปู่หนองป่าเสด็จ เจ้าแม่กวนอิมนะเจ้า ได้ฮับเป๋นเจ้าภาพจ้างซอจากจังหวัดเจียงใหม่ ตี้ลืมบ่ได้แหมต้านนึ่งนะเจ้า ขอบคุณครูฮอดเน่อ เปิดบ้านหื้อจ้างซอได้ไปพัก ไปผ่อน ไปอยู่อาศัย ม่วนขนาด วันนี้คุณครูไปสอนนักเรียน เจ้า ช่วงบ่ายนี่จะลามาละ เจ้า คุณครูบอกจะลามาเซยจ้างซอ เมื่อเจ๊านี่เอาละอ่อนไปแอ่วตี้ไหนบ่ฮู้เตื้อ ไปทัศนศึกษาอยู่อี้น้อยเนาะ ครับ ขอบคุณป้าน้อยเฮาตวยนะครับ เจ้า ได้แป๋งขันตั้งนะครับ มีข้าวมีของนะครับ ของปู๋จาครู มีนิมนต์นะครับ วันนี้หากเป๋นหน้าบุญจ้างซอจ้างปี่นะครับ มีโอกาสได้ปิ๊กมาบ้านเฮาแหมครั้งนึ่ง หลังจาก 2-3 เดือนก่อนนะครับ เจ้า เฮาก็มาซอห้างต่ำเนี่ยเนาะ แม่นละเจ้า มากิ๋นตานหาป้ออุ๊ย แม่อุ๊ยนะครับ เปิ้นฮ้องว่าบ้าน หัวบ้านหางบ้านนะครับ เจ้า จันทร์ติ๊บกับน้องพันนี วันนี้ฮับหน้าตี้ซอในช่วงต๋อนเจ๊านะครับ เจ้า มือ 10 นิ้วนะครับ ขอกราบสวัสดีตังคณะเจ้าภาพทุกท่านทุกคน ตลอดเถิงแขกผู้มีเกียรตินะครับ ปี้น้องบ้านเฮานะครับ มิตรรักนักฟังซอ ทุกท่านทุกคนนะครับ เจ้า กำจ๊อยกำซอก็แต่พ่องเล่นพ่องผิดพลาดประก๋านใด กราบสุมาอภัยไว้ตวยนะครับ ช่วงนี้มันเป๋นฝนนะครับ บึดก็เป๋นฝนเป๋นแดด อากาศเย็นๆ ฮ้อนๆ หนาวๆ ซุ่มเสียงแห้งแหบจะใดก็ขอสุมาอภัยตวยนะครับ สำหรับจ้างซอกู้บ่าย เจ้า มีอ้ายอินเหลานะครับ บ้านเมืองหลวงดอยสะเก็ดนะครับ แล้วก็น้องฟางคำ ต๋อนนี้เปลี่ยนกั๋นพักผ่อนก่อน เจ้า ตัง ทานัง กัมมัง นิพพานัง ปัจจโย โหตุ หัวกิ๋นหัวตาน เบ่งบานโป่งปุ๊ หื้อได้ไปลุจุเมืองบนสวรรค์ เจ้าเฮย อิตัง ทานัง กัมมัง เปิ้นว่า นิพพานัง ปัจจโย โหตุ หัวกิ๋นหัวตาน เบ่งบานโป่งปุ๊ จะได้กิ๋นตานผู้มองรักนัง ป้ออุ๊ยวันป้อมังต๋ายจากเก๊า ผู้ต๋ายภาคเก๊ามักต๋ายขาน วันนี้ลูกเต้าเล่าหลานจะกึ๊ดกิ๋นดาตานหาป้อเป๋นเก๊า ขอบคุณแม่น้องปุ่นเปิ้นนะเจ้า ได้ลำดับเขียนประวัติป้ออุ๊ยมาหื้อนะเจ้า ป้ออุ๊ยวันตระกูลเขียวสุภา ได้มองระนาจากปี้น้องตังหลาย เน่อเจ้าว่าลูกต้องเล่นหลานบ้องริวันแต่งคิด หื้อได้เป๋นเครื่องติ๊บมาตัง 10 กว่าประก๋าน สะปะงะหัวกิ๋น สะปะงะหัวตานของมุงวงวันลุงเอางะปี้นา ตกงะเมื่อเจ๊าหื้อเป๋นขับมาเข้าไง ตกงะเมื่อควายเป๋นแผ่นพันเสื้อผ้า หล่อนหัวตานตกเมื่อลุนปูนลา ของผู้กายเป๋นซา เป้า นำเอางะวงวันปี้น้องป๊นความตุ๊กข์ ฮ้อนขึ้นไปสวงสวรรค์ สะปะงะหัวกิ๋น สะปะงะหัวตาน หื้อไปเถิงนิพพานจั๊นฟ้าเก๊าห้อง ก๋านงานมีบารมีของเจ้าภาพได้เกิด นี่ละเนาะ ละเนาะ นาย หัวกิ๋นหัวตานกู้สิ่ง ขอหื้อมันได้ลิง ได้ไหลมาหา ฝูงตายกและตางยี ก๋างลังไหลก๋านมาสิบสองเจ้าบ้าน ปี้น้องจังหวัดเจียงฮาย ลูกหลานเปิ้นหลาย ปี้น้องห้างต่ำ นี่ละเนาะ ละเนาะ นาย ปิตากุณัง มารดากุณัง ท่านได้ประทานตึงร่างกายชีวิต บุญกิ๋นบุญตานลูกจะขออุทิศ หื้อพระสองเจ้า พระเจ้าสองต๋น เจ้าเฮย ปิตากุณัง กับมารดากุณัง กะท่านได้ประทานชีวิตลูกแต๊ๆ นะคือป้อ โมคือแม่ ลูกทำตั๋วแย่ๆ กะคือลูกเนรคุณ ป้อกับแม่เป๋นพระผู้ประเสริฐ สร้างหื้อเฮาเกิดได้สืบนามสกุล กั๋นว่าเฮาเป๋นคนเนรคุณ กะบ่มีนาบุญหยังมาเติมกำ ขอบคุณดอกมะลิหอมๆ นะเจ้า มากองคอ หื้อจ้างซอเป๋นก๋ำลังใจ๋ ขอบคุณแม่ใหญ่แก้วนะครับ ของตาน ของตานตังหลาย ตี้สร้างขอหื้อกลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ สะปะจุยังกะตังสี่ประก๋าน สะปะครัวกิ๋นเครื่องไตยะตาน ของวงวานป้อลุงแม่ป้า ตกเมื่อเจ๊าหื้อเป๋นคาบข้าวงาย าย ตกเมื่อควายเป๋นแผ่นพันเสื้อผ้า ขอผลบุญแผ่ไปตังหน้า เหมือนเปิ้นหยาดน้ำว่า อิตัง นิพพานะ ปัจจโย โหตุโน นิจจัง สีละกัมมัง ภาวนากัมมัง ขอเป๋นพลังกำบังแวดอ้อม ขอหื้อเจริญ มีเบี้ยมีเงินนักยิ่งกว่าก่อน นี่อันละเนาะ นี่ละเนาะ ละนา นายมอดไหว้กุณป้อก็มีอยู่ 21 เจิญเสด็จมาอยู่ในสมอง ไหว้กุณแม่ก็มีอยู่ 12 หื้อมาเป๋นกระดองแวดอ้อมหอม ขอหื้อเจริญ มีเบี้ยมีเงิน ตึงคนเฒ่าคนหนุ่ม นี่อันละเนาะ บัวยาบาท ป้าจะสอน เจ้าภาพเก่าแต๊ๆ แม่อุ๊ยแดงมีบนเฮือน บนเฮือนไอ้เน่อ นั่งฟังซอ วันนี้เดี๋ยวนั่งฟังวันค่ำนะแม่อุ๊ยเนาะ เจ้าภาพเก่าและลูกเต้าเหลนหลาน จะได้ประสานได้จัดงานอุทิศ เปิ้นยังบ่ลืมมาพันนี้ จันติ๊บได้มาออกหัวคิดทำงานปอยากเข้าสัง โอ้ ขอบคุณน้ำใจ๋แม่คำแปงปะกั๋นแหม ขอบคุณครับ แล้ว ขอบพระคุณเจ้า ขอบคุณครับ แม่เกียมฮ้อยลูกบ้านบุญมา เจ้าเฮย แม่แง่อุ๊ยแดง แม่จะได้จัดงาน ได้เลือกเอาวันมหามังกาละ กะเจ้าภาพเปิ้นตึงนะบ่ลักนะ จะได้กึ๊ดกิ๋น เปิ้นจะได้ดาตาน ไปเจิญนางอำอิงปี้น้องปากั๋นนะมาพร้อม ก็ยังใจ๋กั๋น สุขตินัง วัตตะเมตานัง หื้อกลายเป๋นหนตางขึ้นสวรรค์จั๊นฟ้า ขอบคุณรางวัลน้ำใจ๋จากแม่คำแปงนะเจ้า ก็เป๋นตาพันนีใส่สีฟ้านะ ได้ใบสีฟ้าแหกหมานมา หมานหมาน อันนี้ใส่สีหม่นกับซางเนี่ย หัวตานของปานตังหลาย ตัวนาง ขอหื้อสยองขึ้นฟัง เมืองบน ก่อนตี้จะซอยอมือกราบนบไหว้ตันตี้เคารพคุณครูบาอาจ๋ารย์ ไหว้คุณพระพุทธ คุณพระธรรม คุณพระสังฆ์ เป๋นของใผมานอย่าได้มาทา ขอหื้อแป๋งจิตแป๋งใจ๋เบิกบาน ผ่ออย่างดวงตะวันผู้ขึ้นขอบฟ้า เหมือนกับดวงตาวันนะโผล่ขึ้นนะขอบฟ้า เตวบุตรเตวดาส่องคุ้งเล็งหัน เตปางางรักเป๋นสักขี พยานนะกิ๋นกิ๋นนะตาน ตานนะเกิดขึ้นนะแล้วเจ้า ปี้น้องห้างต่ำปะกั๋นมางาจาดหลาย ปี้น้องเจียงไฮ้มาร่วมกั๋นนะเป๋นเก๊า จัดงานตึงบ่มองหมนเศร้า ตานหาป้อเจ้าป้ออุ๊ยวันต๋ายป๊อก เจ้า ปี้น้องห้างต่ำหมู่ 3 นะแม่เนาะ เปิ้นปางกั๋นมางาตึงจายตึงญิงบ้านก็ยากิ๋นหิมปะกั๋นมางาจาดหลาย กึ๊ดกิ๋นนาดาตานหาอุ๊ยวันนาต๋ายไป ได้ยาเกียมดางาตึงของาตึงเข้า สัปปะพัวกิ๋น สัปปะพัวตาน ขอหื้อดวงวิญญาณมาฮับเอาเจ้าเจ้า จิมละเนาะ ขอหื้อดวงวิญญาณมาฮับเอาเจ้าเจ้า ได้มากิ๋นข้าวก็ได้มากิ๋นป๋า เพราะ อุ๊ยแดงเหียก้า สวัสดีครับ ตกแต่งดาก็ได้เอาใจ๋ใส่ จ้างซอมานั่งบนเวที จันติ๊บ พันนี ลูกจังหวัดเจียงใหม่ สวัสดีครับ จะขอยกมือขึ้นไหว้ เฮาได้มาฮับใจ๊ในงาน ขอบคุณครับ จะขอขอบคุณกับสำหรับของฝาก โอ้ แม่แข็งแรงอยู่ เจ้าภาพบ่หื้อน้อย ขอบคุณนะครับ ขอสุขภาพแข็งแรง แม่อุ๊ยแดงก็มาปันยันหื้อ แม่อุ๊ยแดงก็มาถ้าฟังซอ ก็เปิ้นว่ากำขอนี่เป๋นละกำซื่อ จีนละนะ ขอบคุณแม่อุ๊ยแดงอายุ 86 โอ้ ตี้แม่งาซ้ำจกกะใบแดงมาปันนา ขอหื้ออายุมั่นนายืนนาน เอางามาปันนาจ้างซองาจ้างปี้ ของาขอบคุณนานักนักงาหลายหลาย แม่มีน้ำใจ๋เอามาปันตะกี้ แม่อุ๊ยแดงเจ้าภาพบางเฮานี้ มาปันนาพันนีกะจันติ๊บคนบ่ อ๋อ คนเจ้ามา หมานๆ เก็บไปขวัญหงเน่อ รางวัลนาอุ๊ยแดงแม่เป๋นเจ้าภาพ ตึงบ่หื้อได้ขาด กะเปิ้นมีน้ำใจ๋ จกสตางค์ออกมาสองใบ มีน้ำใจ๋อย่าปันนายน้องเนา ขอบคุณนางรางวัลแม่อุ๊ยแดง หื้อหัวเข่าแข็งๆ บ่ต้องได้ซวกไม้เต้า แม่นแล้ว ปานปอนเน็ตแต๊ จีมละน้อง หื้อหัวเข่าแข็งๆ บ่ต้องได้ซวกไม้เต้า เจ้าภาพเก่า แม่มีเมตตา สุขภาพแข็งแรง แม่ยังเบลมา บ่เจ็บแข้งเจ็บขา อยู่กับลูกกับเต้า ขอขอบคุณตังแม่อุ๊ยแดง จ้างซอแม่แตงมาซอจันจัดเจ้า เก็บกำลงกับผสมกำเป้า เฮาได้ซอเล่าบรรยาย ล้วนขอสวัสดีกั๋นตึงปี้ตึงน้อง นั่งซอยืนซองกั๋นอยู่นี่ยาดหลาย เป๋นนาบุญได้มาซอเจียงฮาย ได้หันญิงจายปี้น้องเวียงป่าเป้า นาบุญบ่นักนาบุญบ่หลาย ตึงบ่ได้ปิ๊กมาซอบ้านเฮาแหมเล่า จีละนา จันทิพย์พันธ์นี้เป๋นแผนกต้อนรับ ขอสวัสดีครับ ก็ปี้น้องตังหลาย ปี้น้องป่างิ้วเวียงป่าเป้าเจียงฮาย ปะกั๋นมาหลายแผว ปี้น้องห้างต่ำ ปี้น้องรองกู่ บ้านน้องแม่ห่าง มาร่วมในงานหลายจ้องหลายบ้าน บ้านนาศพลิงอีหนองเขียวหลายลำ บ้านนาสันทรายซ้ำบ่าไก่ทรายมุก โอ้ เป๋นมาแวดกั๋นนี่หมดก่าเจ้า อาจ๋ารย์ติ๊บ ป่างิ้วหมดอะเน่อ เจ้า บ้านนาห้างต่ำ บ้านเหนือบ้านใต้ เปิ้นได้เอาใจ๋ใส่มาบำรุงอุดหนุนนา มาแผวกับปี้น้องทรายมูล ดงพระพรมันอะยังมากว้าง วันนี้แจ้งซอไงจะมาต่างเกย ปี้น้องสันปูเลย เปิ้นก็มาหลายลำ เจ้า จีบละน้อง ปี้น้องสันปูเลยก็มาหลายลำ คนเมืองงามห้างต่ำเหนือ เปิ้นจะมากั๋นนักลำนักเหลือ ก็บ่ว่าบ้านเหนือ บ่ว่าบ้านใต้ ปี้น้องมาในงานผูกมิตรสัมพันธ์จ้วยเหลือกั๋นไว้ ห้างต่ำเหนือและห้างต่ำใต้ พอแถวปี้น้องศพลิง อ้อ ปี้น้องป่าเหมือดร่องกู่ เจ้า ปี้น้องป่าสัก จันทิพย์พันธ์นี้เป๋นแผนกต้อนรับแถวปี้น้องป่าสัก ใผอย่าไปลักหนี ปี้น้องแม่ห่างกับปี้น้องศพลี มาจ้วยกั๋นหอบ มาจ้วยกั๋นหิ้ว ปี้น้องบ้านหม้อป่าเหมือดก็มามูลรักศรัทธาแถวปี้น้องป่างิ้ว จี กับปี้น้อง ป่างิ้ว ปี้น้องห้วยหมากเคียง เป๋นป้อเลี้ยงแม่เลี้ยง ปะกั๋นมาจาดหลาย เวลามันปอลาปอไขว่ ข้างกับนายจะยกมือกราบ ขอสวัสดีปี้น้องเงางางหลัง รายก๋านมาได้เป๋นเกียรติเจ้าภาพ แม่แง่อุ้ยแดงตึงบ่หื้อได้ขาด ได้เป๋นเจ้าภาพพร้อมลูกหลานหลายคน เจ้า โอ้ ลูกหลานหลาย สบายหายห่วง มันก็เป๋นหน้าบุญพันนี้ จันติ๊บมาวันนี้ได้ปิ๊กนะมาซอแถมคน เจ้าของเป๋นลูกเป๋นเต้าสักคน กะในต๋ำบลนะปี้น้องจาวบ้าน ใผไหนจะไปไหนไปนี่ จันติ๊บพันนี้วันนี้ได้มาแถมครอง เจ้า หม้อแล้วมาบ้านได้ช่างตุ้มเนาะ จีบละเนาะ ขอกราบสวัสดีกั๋นตางตี้เคารพ กับมีเกียรติมียศนักเป๋นเส้นเป๋นสาย ยืดเส้นยืดคอฟังซอต๋ามสบาย ขอบคุณหลายๆ กะยิ่งใหญ่หน้าป้า ปี้กะนักเปิ้นว่าน้องกะหลาย อย่างซอป้อใจ๋ขออย่าไปปำมา พ่อคนฟังนั้นแวดหลังแวดหน้าละ อย่างซออย่าขอสาวันนี้ วันนี้เปิ้นแป๋งผามซอเข้าท่านะครับ เจ้า มันโล่ง มันดูตั้งพอ ผามซอเข้าท่ามันน่ะยังมาม่วน แป๋งเฮือนบ่มีควน กั๋วบ่มีศักดิ์ศรี อย่างซอจันติ๊บ อย่างซอพันนี้ ก๋านงานมีได้มาซอบ้านนี้ นับว่าเป๋นบุญกั๋นแล้ววาสนา ยักจูงนำปาหื้อปิ๊กมาซอวันนี้ เป๋นว่าซอบ้านเหนือบ้านใต้กั๋นนี่บ่ป้อไก๋กั๋นลูก มันก็เป๋นหน้าบุญนะจั้งซองนะจั้ง ปิ้งจันติ๊บมาพันนี้ได้มานั่งก๋างผาม วันนี้มาซองทำบุญกิ๋นตาน ขอเป๋นลูกเป๋นหลาน เป๋นลูกเป๋นเต้า วันนี้ปี้น้องห้างต๋ำมามีงาน ได้กิ๋นได้ตานมาร่วมกั๋นเป๋นเก๊า ของเป๋นลูกเป๋นหลานคนเฒ่า ปี้น้องบ้านเฮา ใผจะไปจ๊ะ เจ้า เปิ้นว่าไฟนาละหันนากิ๋นกั๋นนาตึงฮูก เขาจะของเป๋นลูก เขาจะของเป๋นหลาน พันนี้จันติ๊บขอผูกมิตรนาสัมพันธ์ ปี้น้องนาวงวานกะสะหังบ้านนี้ ไปหลับต๋าจม ไม่ไปจ้องต๋าจัง จะไปว่าหื้อกั๋น ท่านั้นท่านี้ โอ้ เปิ้นเลยบอกว่าเจ้า จี มันฮู้บ่ต๋า ละเนาะ มันบ่ไฟกั๋นละหันนากิ๋นกั๋นตึงฮูก ก้อยขอเป๋นลูก ก้อยขอเป๋นหลาน มาแล้วขอบคุณครับ ขอบคุณเจ้าภาพ ไก่ทอด ตังโรงทาน ใช่ครับ เอาละมาปั่นมาหม้อ กล้วยทอด บ่ฮู้แม่จะจื้อบ่หยัง เจ้าบ่ถามเปิ้นก็ตึงละบ่บอก มันยังหอมตังดังสอดสอด เปิ้นยกกล้วยทอดปั่นมา รอบนี้กล้วยทอดแม่ลำดวนเนอะ อ๋อ กล้วยทอดแม่ลำดวนเนาะ กิ๋นบ่าเดี่ยวบ่ได้จ้ะ เนี่ยหยังอันเจ้า มันฮ้อน มันจะลวกคอ ลิ้นจะชุก ไอ้อู้มันก็ถูก เจ้าว่ามันก็แม่น วันว่าเจ้ายองดันมาเปลี่ยนกั๋นไว้กั๋นซา คุณแม่ลำดวนยกกล้วยทอดมา ปั่นหื้อสู่กิ๋นตวยกับข้า ขอขอบคุณแม่บรรละห่างหนี เปิ้นว่าต๋ำหาดีวันนี้ตึงบ่ยกจา จี หันละเนาะ ขอบคุณนางรงท่านบริการกล้วยทอดหอมเข้าดังสอดสอด เปิ้นเยียะตังหลัง วันนี้มาจ้วยกั๋นกิ๋นตาน ขอเป๋นลูกเป๋นหลานอุ้ยวันป้อเจ้า ต่างคนต่างปังกั๋นมา มีปอยดาเปิ้นบ่ลืมมาของเก่า ขอขอบคุณตังแม่ครัวเก่า หลับดึกลุกเจ๊านึ่งข้าวเป่าฟอก เจ้า ขอบคุณกลุ่มสตรีแม่บ้านเนาะ กะป้อบ้านนาแม่บ้านนาจ้วยงานนาจ๋นพร้อมตึงบ่าหื้อเดือดร้อนเกียมจ้อนเกียมไห้ ลูกมาลาบจีนตั้งแต่เมื่อไง อ้ายมาหันสามัคคีเจ้าบ้าน ขอขอบคุณน้ำอ้อมแกงนัว แม่ครอบแม่ครัวสืบข้าวสืบน้ำ เจ้า จีมลา ากเปิ้นเหมาะลำ จะขอขอบคุณนะของกิ๋นนะครับ สำหรับจิ๊นลาบยกมาสู่กั๋น ลาบจิ๊นหมูแก๋งอ่อมกระตึงลำ ครับ ได้กิ๋นเมื่องายละมีแผวคั่วหน่อไม้ จ้างซอลุกบ้านมาไก๋ ได้กิ๋นตึงน้องก็ได้กิ๋นตึงอ้าย กิ๋นตึงมือซึ่งจ้างปี่จ้างไม้เปิ้นยกเข้างายมาตำ โอ้ จ้างปี่มันอวดนี่แม่ อวดคั่วหน่อลำ เจ้า เป๋นว่าจิ๊นลาบเชียงก่อน เออ ไปว่าอั้นกายลำมากั๋นลูก อ้ายนี่กะ โอ้ มันมัก แก๋งอ่อมกะหมกจิ๊นลาบกะลำกะเปิ้นยกมาตำ เอามาบริก๋ารจ้างปี่จ้างซอได้กิ๋นข้าวงายตวยกั๋น แจ๋งใจ๋ตึงบ่าหิน อาหารบ้านเฮาเปิ้นเลี้ยงดี ขนาดบ่มีจอผักกาดได้โจดกะลาบจิ๊น อร่อย หายห่วง อร่อยเจ้า หันละน้อง ลาบจิ๊นนะเมื่องายเหมาะ บ่อย่าเหมาะบอด บ้านนาคูฮอดนาเปิ้น บ่งางรีกั๋นนะ จ้างซองจ้างปิงได้มาอยู่มาตำ เรื่องอาหารเลี้ยงดีนะขนาด เพราะเจ้าภาพนะเปิ้นตึงเข้าใจ๋ สัตว์ทางเปิ้นหลาย มานี่หยาบหยาบ อาหารนะก๋านกิ๋น บ่หื้อวิดนะหื้อขาด บ่เหลือลาบเปิ้นยังสู่เมืองอะ โอ้ เป๋นโจคเป๋นลาภจะไหลเข้ามาละอีแม่เหย ลูกหลานป้ออุ๊ยวันนะเป๋นกำนะเป๋นเก๊า กับปี้น้องบ้านเฮามาจ้วยกั๋นนะเป๋นสาย พ่องก็อยู่เจียงใหม่ พ่องอยู่เจียงฮาย ปากั๋นนะหลั่งไหลมากิ๋นวันนะตานต้อม เฮาเปิ้นนะบ่คิดนะเป๋นอื่นนะเป๋นไก๋ บ่ใจ้ใผตี้ไหน เป๋นบ้านปี้บ้านน้อง แม่นละเจ้า จีมละน้อง เฮาถือเอากั๋นเหมือนเป๋นเปื้อนเป๋นป้อง เหมือนเป๋นปี้เป๋นน้อง บ่ได้เกิดต๊องเดียวกั๋น เฮามีความฮักกั๋นและความผูกพัน ดาปอยเข้าสังมาร่วมเป๋นเจ้าภาพ เปิ้นว่าคนจบบ่ปบใส่คนไทย คนก็สมัยมาใส่คนละฉลาด เงินทองมันหาได้ น้ำใจ๋มันหายาก มาร่วมเป๋นเจ้าภาพในงาน สวัสดีเจ้า เจิญต๋ามอัธยาศัยเน่อ ก็จะติ๊บพัน เป๋นแผนกต้อนฮับ เตื้อบ่ตันได้ตัก เตื้อบ่ตันได้ถาม เรียนเจิญหันมานั่งฟัง นั่งในปะลำ นั่งตี้เก้าอี้ ฟังซอจันทร์ติ๊บพันนี แล้วก้อยขยับเข้ามานั่งหลายนี้ โอ้ วันนี้โฮมหลายตี้นะเจ้า หันละน้อง สำหรับสถานตี้เปิ้นอะยังมากว้าง เป๋นงานบ้านปิด แถวงาถนน จอดตึงรถเครื่อง จอดตึงรถยนต์ กะในต๋ำบลมาลายมานัก อยู่ตังนอกเรียนเจิญเข้าตังใน จ้างซองป้อจายเป๋นแผนกต้อนฮับ พันนี้จันทร์ติ๊บขอสวัสดีครับ น่าจะได้ต้อนฮับปี้น้องศรัทธา เจ้า ห้องก็อยู่ตังนอกเจิญเข้าตังใน คือไปวัดไข้แต่ตักนักหนา ท่าน อสม. เปิ้นตกแต่งดา ใผนะอยากเข้ามาก็ต้องไปวัดไข้ ก่อนตี้เข้ามาฟังซอ ตรวจวัดแอลกอฮอล์กะหื้อเปิ้นได้ใจ๋ เจ้า จีมละน้อง จุด อสม. คัดกรองวัดไข้ เข้าได้บ่ได้ต้องถามหมอ อย่างเฮาเป๋นจ้างปี่จ้างซอ ก่อนจะเข้าในงานก็ตะกี้วัดไข้ ฤดูนี้ขออย่าไปละสา บ่ว่าละอ่อนตึงบ่ว่าคนใหญ่ ก่อนจะเข้างานจุดคัดกรองวัดไข้ ใผเข้าได้บ่ได้อย่าต้องถาม อสม. ถ้าบ่เกิน 37 38 เข้าได้ แม่นละเจ้า อุณหภูมิร่างกายบ่หื้อเกิน 39 แล้วว่าความเต้าอ้ายมีเต้าใดหา จ้างซอมาเปลี่ยนกั๋นอู้กั๋นจา ข้าเจ้าว่าเล่นบ่ได้ปี้อ้าย วัดไข้อุณหภูมิ แล้วของคุณมีเต้าใดบอกว่า วัดเรียบร้อยแล้ว วัดเรียบร้อยแล้ว หายห่วง หายห่วง โออี้โอ สำหรับอุณมาภูมิบ่เกิน 39 ถามเรื่องความเด้าก็ไอ้มี 900 ปาย โอ้ วันนี้ได้มาส่องอาเจียง ไห้อาจ้างส่องอาป้อใจ๋ว่าสบายหายห่วง หายห่วง ขอบคุณนะตัง อสม. ก่อนจะฟังส่องอาจ้วยกั๋นนะเป๋นซ่วง เปิ้นตั้งจุดบอกว่าหายห่วง ใผจะมาร่วมต้องไปผ่านคัดกรอง เจ้า บ้านเฮานี่เป๋นพื้นตี้สีเขียว ปลอดภัยปลอดโรค จัดก๋านนะจัดงานนะคนหลายนะติ๊กติ๊ก เรื่องโควิดต้องระวังจ้วยกั๋น ต้องสวมหน้ากากปิดปากปิดดัง เป๋นก๋านป้องกั๋นนะสักเล็กสักนิ้ว ลางเตื้อจ้างซอบ่ได้ตั๊กจื้อกั๋น เพราะมันบ่จ๋ำหันกับต๋ากับกิ่ว โอ้ย แต๊ก่ะอีแม่เหย ลางเตื้อมันงอกหัวใส่กั๋นบ่ดายเนี่ยแม่เนาะ เออ มันบ่หันกั๋น มันบ่จ๋ำหน้ากั๋น มันหันกับต๋ากับกิ่ว หันหันแหมนิ้ว อันนั้นก็คือเส้นผม คนมางานวันนี้มากั๋นหลายคน เตื้อบ่ได้ต่อ เตื้อบ่ได้ตั๊ก เก็บผักใส่สาเกว แย่ใส่กุย เป๋นลักขโมยว่าจะตวยไปลัก เจ้า เตื้อบ่ได้อู้ เตื้อบ่ได้ตั๊ก ขออย่าไปว่าเจ้าเอ็น เจ้าบ่เอ็น เจ้าจ๋ำบ่ได้ สุมา ตะไดแม่เนาะ เพราะโรคโควิดเป๋นอย่างนี้ โรคสมัยนี้มันเป๋นก๋านจ๋ำเป๋น เอาแม่นปิดปากจะไปว่าเจ้าเอ็น เตื้อบ่ได้ตั๊กกับปี้น้องจาวบ้าน วันนี้คนมานัก วันนี้คนมาหลาย บ่ฮู้ว่าใผเป๋นใผตี้มานั่งหน้าฮ้าน อี่แม่ก็จัดยักคิ้วใส่เฮานะ เฮาตั๊กแล้วเฮาบ่จ๋ำ อี่แม่ว่า จ้างซองจ้างปิงเป๋นแผนกต้อนรับมาจ๋ำเป๋นนาได้ ตั๊กฮู้จักใจ๋จริง สวัสดีครับมาคุณแม่สุพิน คนนาใจ๋จริง แม่มาเป๋นนาเจ้าภาพ ของไหว้สาองค์บารมี เจ้าแม่กวนอิมนะเป๋นเด็ดเป๋นขาด พ่อแม่สุพินวันนี้เป๋นนาเจ้าภาพ ตึงบ่หื้อได้ขาดหาจ้างปี้จ้างซอง ขอบพระคุณเจ้า พูดจ้างปี้มารับพวงมาลัยกับอ้าย ไหว้สาป้อปู่น้องปางสาเด็ด ทำหยังหื้อสำเร็จนะงาน ป้ออย่าเข้าสั่ง แม่สุพินจัดก๋านจัดงาน ห้อยมาลัยเอามาปั๋นตี้นี่ ได้สละงาเบี้ยหอยเงินทอง ขอหื้อจื้อเสียงหอมเหมือนมะลิพวงนี้ เจ้า เอ็นเลย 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 ไหว้กั๋นก่อน จะขอไหว้สาป้อปู่น้องปางสาเด็ด อ๋อ อยากหยังหื้อสำเร็จ ขอหื้อสมหวัง ตัดผมใหม่ เจ้าแม่กวนอิม หื้อมาเป๋นพลัง หื้อเป๋นก๋ำบังมาฮักษาผ่อเฝ้า ขอบคุณน้ำใจ๋จริง คุณแม่สุพินได้เป๋นกั๋นเป๋นเก๊า ได้ติดต่อตังลูกตังเต้า หมู่เฮาได้มาจ้วยมาซอง โอ้ งานป้ออุ๊ยหวานลูกหลานเปิ้นจัดหื้อเต็มตี้ ตะคืนเปิ้นมีแผวแห่บ่ลูก เจ้า ป้อขี้เสี้ยงกะตะตี้ดอกหมาก ได้มาปะละแม่ขี้ขากดอกปอ มีตึงหมู่แห่กะมีตึงจ้างซอ ตึงบ่เลื่อนบ่ลอไปเดือนแปดเดือนเก้า ได้อ้ายจันติ๊บกะตึงน้องพันนี ฮับหน้าตี้มาซอต๋อนเจ๊า จี หันละเนาะ เป๋นว่าแม่สุพินเป๋นลูกแม่จันแก้ว จิตใจ๋ผ่องแผ้วเป๋นลูกหลานนาอุ๊ยวันนา เปิ้นเลยเป๋นเจ้าภาพมาจัดงาน ปอยเขาสั่งจัดขึ้นนาแต๊แต๊ เพราะงานเมื่อวันนาวันนี้มีซอ ตะคืนนาแล้วบ่เปิ้นยังมีงี้หมู่แห่ ลูกหลานนาอุ๊ยแดงเจ้าแม่เปิ้นตึงจ้วยกั๋นแต๊งานกิ๋นงานตาน เจ้า ไหว้สาบารมีก็ยังป้อปู่ไพรในก็ตึงฮู้ทำหยังหื้อสำเร็จ บารมีป้อปู่น้องปาเสด็จ ขอหื้อสำเร็จกิ๋นตานตี้นี่ 16 จั๊นฟ้า 15 จั๊นดิน คุณเจ้าแม่กวนอิมมารักษางานนี้ เจ้า ละเนาะ ลูกจะขอไหว้สากะอันสิ่งศักดิ์สิทธิ์ ตนมีเดชฤทธิ์มาปกปักฮักษา ไหว้เตวบุ สำเร็จ และมาฮักษาเหล่าศิลปิน ไหว้เจ้าแม่กวนอิม ป้อปู่หนองป่าเสด็จ ครับ เยียะอะหยังหื้อมันแล้วมันเสร็จ สวัสดีครับ ขอหื้อ เรียนเจิญเน่อครับ ตางไหนครับ โอ้ อันนี้แม่กำนันเฮาก่อ สวัสดี เจ้า จันติ๊บจ๋ำได้ แม่กำนันคนงาม ขนาดแม่กำนันใส่แมสนะ แม่กำนันว่า โอ้ จ้างซอบอกวันนี้ต๋าดีเงา โอ้ คนงามนี่นึ่งจ๋ำได้ ไอ้จันติ๊บเจ้า จะขอไหว้สักการะสิ่งศักดิ์สิทธิ์ ต๋นมีเดชฤทธิ์มาปกปักและฮักษา ไหว้เตวบุตร ไหว้เตวดา ขอเจิญท่านมาฮักษาปกป้อง อย่าได้มีเหตุมีภัย อย่ามีอันตรายมาติดปี้แปดน้อง ครับ อันละน้อง จะขอไหว้เจ้าแดนนา ไหว้ตึงเจ้าตี้ แม่นางธรณีปกปักฮักษา ไหว้ตึงเจ้าวัดนา ไหว้ตึงเจ้าวา ขอยกมือสา ขอยกมือกราบ พุทธนาคน้ำพระแม่นางธรณี เจ้าแดนเจ้าตี้จะขออนุญาต วันนี้จ้างซอจะได้ซอประกาศ ให้จะยกมือกราบไปลุ่มไปบน ขออนุญาตสิ่งศักดิ์สิทธิ์ก่อนเนาะ เจ้า มาซอเขตนาห้างตำจะไหว้คุณนางร้อยแปด ไหว้ตึงคุณแดด คุณฟ้า คุณฝน ไหว้พญาอินทร์ ไหว้พญาพรหม หื้อได้เสด็จลงมาฮักษาเจ้าบ้าน สิ่งวิเศษ ท้าวเวสสุวรรณมาฮักษาก๋านงานและเจ้าภาพเปิ้นนั้น เจ้า จีมละเนาะ อยากขอไหว้สากั๋นตังสิ่งศักดิ์สิทธิ์ สิ่งสถิตยัง ณ สถาน เจิญมาฮักษาคุ้มครองในงาน ท้าวเวสสุวรรณ ท้าวกุเวรา ท้าวสี่ทิศ ขอมาฮักษา ลูกจะขอไหว้หาท้าววิรูฬหะ ลูกจะขอไหว้ท้าววิรูปักขะ ท้าวธตรัฐะมาฮักษาในงาน ลูกจะขอไหว้สาท้าวสี่ทิศ สิ่งสถิตยังตี้สถาน ท้าวเมืองบน ท้าวเมืองเขาบ้าน เจิญอภิบาลแผวพระพรหมสีหน้า ไหว้แม่นางธรณี ฮักษาปื๊นดิน ไหว้พญาอินทร์ ฮักษาบนฟ้า จี หันละน้อง ว่าจะฮ้องไหว้สาป้อเกิดนะแม่เกิด หื้อต้านนะได้เปิดกับประตูกสวรรค์นะ ฮ้องไหว้สาองค์พญากุมภัณฑ์ เอาวิญญาณอุ๊ยวันนะปิ๊กขึ้นนะบ้านเก่า วิญญาณป้ออุ๊ยจะไปอยู่ตังใดนะ ข้าใจ๋เร็วว่าอย่าปิ๊กมาเจ้าเจ้า บ่าหื้อวิญญาณขำดงป่าเศร้าปิ๊กมายามเจ้า เจ้า มาฮับเอาความกิ๋นความตานเนาะป้ออุ๊ยเนาะ ครับ จะขอไหว้เจ้าแดนนะ ขอไหว้เจ้าตี้ เจ้ากุมภาลีเปิดประตูสวรรค์ เตวบุตรว่าดังหนป้าหนตัง นำป้ออุ๊ยวันนะปิ๊กมาจองมาบ้านนะ มาฮับเอามาเข้าของนะครัวตานอัฐบริขารก็มีนี่หลายลม เจ้า จีมปิ๊กมาเจ้าเจ้า ไหว้ป้อเกิด ไหว้ตึงแม่เกิด ขอหื้อได้เปิดประตูสวรรค์ เตวบุตรจักนำเจิญดวงวิญญาณปิ๊กคืนมาบ้าน กะหื้อมาฟัง ปี้กะหื้อมาฟัง ซอลูกหลานกะรออยู่นี่หลายลำ ครัวกิ๋นครัวตานพร้อมพรั่ง ลูกจะขอเจิญวิญญาณ ครับ ขออนุญาตเน้อนะครับ เจ้า วิญญาณป้ออุ๊ยหวัน อยู่ตังใดหื้อมาเหียเน้อ ป้อเกิดแม่เกิดกะเจ้าแดนเจ้าตี้ แม่นางธรณีเปิดประตูสวรรค์ ขอหื้อเสียงซอกะไปจักไปนำ ดวงวิญญาณปิ๊กมาบ้านข้า สุตินังวัตตะเมตานัง ก๋ายเป๋นสะเปาคำนำขึ้นสู่ฟ้า จีบละน้อง ครัวกิ๋นนะครัวตานนะลูก ล้านนาแต่งคิด หื้อได้เป๋นนักเฮืองติ๊บมาตัง 10 กว่าประก๋าน หื้อไปยะจักจุงกับเอาดวงวิญญาณนะ ป้องอาอุ๊ยหวันนะตี้ได้ยะต๋ายจาก ป้องอาอุ๊ยหวันตระกูลเขียวอาสุภาต๋าย ระภรรยาก็ได้พังอาได้พลาด แม่แงอุ๊ยแดงอาน้ำตางอาป้องับมาผัวมังอาต๋ายจาก มี เจ้า ง่อมหาป้ออุ๊ยเนาะ วันตี้ 18 เดือนกรกฎา ภรรยาก็น้ำต๋าไหล เพราะงาผัวฮักงาอุ๊ยมังจากไป ต๋ายละลูกแก้วหลานแก้ว บ่ได้หันครอบ บ่ได้หันครัว ก้อนบ่ได้หันตั๋ว หันขี้มือก็แล้ว อ๋อ เจ้า จีม หื้อป้อปิ๊กป้อกวาย ป้ออุ๊ยหวันกะสะมาต๋ายจาก เก๊าหูต๋ายผากกะเก๊าหมากต๋ายขาน ได้มาต๋ายละลูกละหลาน ต๋ายละอุ๊ยแดงเมียฮัก มาต๋ายละวัดละวา ต๋ายละเปื้อนฝูงอู้อุ้มจัด สวัสดีครับแม่ มาต๋ายละวา มาแล้ว ต๋ายละวัด แม่อ้ายมาแล้ว แถวบ้านแถวเจ้า แม่เอารถถีบจอดในแม่ก่อนไป แม่จอดหน้าแม่ ขอถ่ายรูปให้แม่มาก่อนเถอะ แอนแล้ว เปิ้นแป๋งพวงมาลัยเอาฮ้อยแฮนด์รถถีบมาอยากไป ขอเสียงปรบมือหน่อยจ้า พ่อหยังเปิ้นก็คอสมบัติเมธานีจ้ะ โอ้ เหมือนขนาด จันติ๊บนี่ก็รูปหล่อเหมือนพระเอก เหมือนสมบัติเมธานี โอ้ แม่อุ๊ยโสมมาแล้ว อันนี้แม่อ้ายเหรอ เอ๊ะ อีนี่ปากบ่ดีว่ากูเหมือนสมบัติเมธานียังก่อน มันก็หัดต๋ายแต่ว่าเมื่อไงนี่ ก็เปิ้นตึงว่ามันหล่อเหมือนสมบัติเมธานี เปิ้นบ่ใจ้ว่าไอ้ต๋ายเหมือนสมบัติลูก โอ้ บ่เอามัน เอาหล่อเหมือนคนตี้บ่ต๋ายพวกกะ ก็หล่อเหมือนคนบ่ต๋ายดาราสมัยใหม่ หมู่เฮาอยู่ในความสงบ สงบ ตอนนี้ขอเรียนเชิญอุ๊ยสมนะครับ อัลโหล เอาของมาแจกจ้างซอ เอาล่ะ อีแม่ตี้ผ่อตังใด อัลโหล อันใดของไอ้จันติ๊บ อันใดของอีพานี อีลูก แล้วพ่อยังโถงพระราชทานก่อย บ้านอ้ายน้ำท่วมเนี่ยก้าจันติ๊บ อีแม่ยังมาฮู้ว่าบ้านมันน้ำท่วม อุ๊ยสม เอาหยังหื้อผม อุ๊ย อัลโหล อัลโหล โล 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 เอ๊ะ ก็สีอย่างจันติ๊บอย่างมันนักเหรอเฮา อีแม่ สีมันนักเหรอของเฮาอะ เออ จะไปเดือด มึงจะไปเดือดก็ได้ อุ๊ยสม อย่าหยอกของมึงนี่ แฮะ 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 ของเฮาอย่างเบาต้องย่องน่ะ เออ ของมันมีใน ของจันติ๊บนักเนี่ย ฮู้ก่อมันนักอะหยัง นักหยังอ้าย มันนักอะหยังฮู้ก่อ นักหยัง แน่ อุ๊ยสม ยังมาเข้าใจ๋ว่าเฮานี่มักบ่าฟักแก้ว มันผูกกั๋นเน่อ ผูกบ่ได้ไปซออีก นึ่งกิ๋นสักเกิ่งวะ เออ เฮาก็ก๊านข่อยมัน เป๋นว่ามันนักบ่าฟักแก้ว เอ้า โอ้ มันนักของเฮาบ่าฟักโมนเนี่ย ขอบคุณยายสมอิจจนะนะครับ เจ้า โอ้ ดู ป๋าก็ได้ลูกฮะ ป๋าทะเลก่อนเน่อ ป๋าทะเล เออ โอ้ ทะเลนี่มันไปตังใดอุ๊ย เออ ทะเลก็ล่องใต้วะกะ โอ้ โอ้ หนังสือธรรมะ เอา เอา พันนี้ได้แผวหนังสือธรรมะ บอกกับของผมบัดนั้นไปธรรมโมะฮะแกแม่ โอ้ เป๋นใจ้เนาะ เนี่ย ขออ่านจดหมายอี่แม่เขียนมาเนี่ย หื้อจันติ๊บอ่านหื้อฟัง โอ้ กะโม อันนี้ก็ได้แม่ เจ้า อุ๊ย สมเอามาหื้อนี่ โอ้ อันนี้หนังสือเหมือนกั๋นนะฮะ หนังสือหยังอ้าย โยนิโสม ดู นสิการธรรม ปะโถ โอ้ เอาไว้ทำวัตรเนาะ ขอบคุณจดหมายนะครับ อาจ๋ารย์ติ๊บนี่เปิ้นหุมอ่านหนังสืออี่แม่เหย จดหมายฉบับนี้และของฝากชิ้นนี้ เจ้า มอบพิเศษให้กับลูกรักของแม่ เอ๊ะ และ อ้ายจันติ๊บจ้างซอ จากคุณแม่สม เจ้า อิจจนะ อี้นะแม่เนาะ ฮะ อิ อิ อะจินะ เออ อี่แม่ของเฮาสระอิ แปลว่าตี้ออ่างปู๊นน่ะ มันมาก่อนน่ะ สระอิมาตวยรถถีบ อะจินะ อี้เนาะ เออ อี่แม่ของเฮาสระอิ ไว้ตังหน้าเฮาก็อิจนะ โอ้ เออ วงเล็บไม่เป็นไร ไม่เป็นไร เอาให้อ้ายจันติ๊บช่างซอ เจ้า วันนี้แม่รู้สึกดีใจที่ได้มาปะลูกอีกครั้ง อ๋อ ถ้าวันนี้ลูกซอดี จ้ะ เงินเดือนของแม่ทั้งเดือนให้หมดเลย ฮะ แต๊ก่าแม่สม วันนี้ยังบ่ได้มาได้ปันป๋ายเว้ย อ้ายจันติ๊บมาแป๋งกิ๋นก้าอี่แม่ ขอบคุณนะแม่เนอะ ขอบคุณนักๆ ครับ แหม เปิ้นฮู้นะ ว่าใส่เสื้อสีฟ้าเหมือนกั๋นเนี่ยเนาะแม่เนาะ โอ้ ม่วน ม่วน จ้างปี้แป๋งหน้าบูด ข่อยกูได้บ่ฟักแก้วอะเนาะ เอาเก็บ เอาเก็บ อ้ายจันติ๊บ โอ้ ขอบคุณป๋าตวยนะครับ เจ้า ป๋าแห้ง ป๋าเปิ้นฮ้อง ป๋าทะเล เอาไปทอดเนาะ เจ้า โอ้ มาละเนอะ ดอกละ ฮะ มาล้างแท่งก่ะ อ๋อ อุ๊ย ไปกรุงเทพฯ เจ้า อุ๊ย ไปกรุงเทพฯ ก่ะ อุ๊ย เฮาไปตังสันปูเลยนี่พดอยู่เนาะ ใจ้ใหญ่ว่ะ เฮาก็ว่า เอ๊ะ เฮากองหาอุ๊ยสม แต่เจ้ามีไหนเนาะ เฮาก็ว่าจะถามอี่แม่ว่ามีไหนเนาะ โอ้ วันนี้หายห่วงนะครับ เจ้า งานเปิ้นฮ้องว่าในหมู่บ้านชุมชนเดียวกั๋นนะครับ เจ้า ก๋านงานมีเปิ้นตึงไปตึงกั๋นหมดนะครับ แม่นละเจ้า เอ้า อ้ายจ้างปี้เป่าปี้กำก็ได้จะซอขอบคุณแม่อุ๊ยสมกำนะครับ ขอบคุณแม่อุ๊ยสม อังจีนะ ใจ๋ดีงามละ แม่ยังมีของขวัญนะ ตึงบ่ลืมมาจ้างซองลูกหลาน ยังโตยามาปันจ้างซองจ้างปี้ พ่องแม่ฟ้อนนะ เป๋นเจิงเป๋นลาย สุขภาพร่างก๋ายหื้อแข็งแรงอย่างอี้ รางวัลนางอุ๊ยมาปันรอบนี้ ยังมาใจ๋ดีปันแผวป๋าทะเล เล เอาจ้างปี้ฟ้อนมาตวย ฟ้อนมาตวย เอาสตางค์อุ๊ยสม ตัดผมเนี่ยทหารเกณฑ์แต๊ โอ้ มือชูก็อย่าได้ ฟ้อนอะ ฟ้อนอะ ฟ้อนมา ฟ้อนอะ เออ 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 อะกะ มาย่ำซะ ขอบคุณนางอุ๊ยสม แม่ยังตวยมาหื้อ ตะกี้มายื้อเอาปันลูกปันหลาน กั๋วจ้างปี้ตี้จุฬา อาไปเน่อใส่น้ำส้มป่อยมีละ ขานข้าวตอกเหียเบ้อ ขี้มาฟ้อนนี่ มันมาฟ้อนนิ่มๆ อะ ก็บอกหื้อมันฟ้อนมา อี่ลูกมันก็ตบอะภาพมาเลยก่ะ ก็มันจะตบใส่ง่อนอ้ายเนี่ย แล้วเฮาก็เอามือไปเน่อใส่ขันดอก เดี๋ยว เนี่ย กระเป๋าอุ๊ยสม กระเป๋าอุ๊ยสม โอ้ แต่ โอ้ย เนาะ โอ้ บอกฝากอุ๊ยจัดลำเน่อ เหนียวนึ่งเนาะ อุ๊ยเนาะ เหนียว โอ้ เนาะ เอาไปคั่วนะแม่เนาะ เข้าท่า เจ้า เอาจ้างปี้เป่าปี้ แอมบึดบ่ได้อยู่ วันพูกบ่ได้ไปตางใด ขอเรียนเจิญปี้น้องบ้านเฮาไปบ้านจ้างซอนะครับ เจ้า ไปหยังเจ้า ก็อย่านึ่งบ่ฟอกหื้อกิ๋นครับ แบ่งกั๋น แต่พ่องเล่นพ่องจ้างซองจ้างปี้ มางวันนี้ตึงบ่แป๋งใจ๋ไก๋ ขอบคุณแม่อุ๊ยสม ก็ยังหลายๆ ปันป้อใจ๋ตะกี้หลายข้อง อ้ายได้แผวป๋าทะเล ตึงบ่ค่อยเขวเอามาหื้อกู้ท่อง บ่ฟักแก้วมาตึงเหนียวอยู่พ่อง วันพูกจะเอานึ่งกิ๋นลอ เจ้า ขอบคุณของฝากจากแม่อุ๊ยสม อากิ๋นนะ มาซองห้างตำ ตำเหนือตำใต้ จ้างซองเจียงใหม่ ได้แป๋นนั่งก๋างหาม เฮาก็บอกกะเป๋นลูกเป๋นหลาน ใผจะไปจังเนาะ คนแก่คนเฒ่า ฟังซอจันติ๊บมาพันนี้ ขอหื้อต้านโจคดี มั่งมูลตุ้นเต้า จีมละเนาะ ขอบคุณแม่อุ๊ยสม อาจินะ ได้เสียสละกะตึงข้าวตึงของ ไปบ่ปอปันแผวเงินแผวทอง ได้ป๋าทะเล ได้แผวบ่ฟักแก้ว บ่กิ๋นกะปาก บ่อยากกะใจ๋ มันดักมันกะใส่ มันใจ๋มันก็แห้ว เฮามาปะกั๋นแหมแล้ว เบิดจะจวนอี่แม่ลำวง เจ้า ใจ๋เย็นๆ อุ๊ย ว่าจะมาซอเฮือนใหม่อยู่ ปี๋หน้า ใจ๋ดีอะละ เอามาปันลูกสาว ขอหื้อแม่อุ๊ยอายุมั่นยืนยาว เอามาปันสู่กับตึงข้า ขอขอบคุณละสำหรับขวัญหงส์ วันนี้แม่อุ๊ยสมซ้ำใส่เสื้อสีฟ้า แข็งแรง แข็งแรงเน่อ แม่บางงูจ้างจ้างส่งเอาไว้ เพราะว่าแป๋งบ้านใหม่ก็เอาไว้นึ่งหลัง อดเอาแถมบ่เมินบ่านาน นับเป๋นปี๋หน้าจะขึ้นอยู่บ้านใหม่ จะเอาจ้างซอจันติ๊บมาพันนี้ หื้อเสียงดีๆ แม่จะเอามาใจ๊ ก่อนอี่แม่เปิ้นทำบุญนาบ้านใหม่ อ้ายขอมางานรับใจ๊ อุ้ยสมศักดิ์วงศ์ เจ้า เอาซออย่างนี้เลยเนาะแม่เนาะ เจ้า มีก๋านนะมีงานนะจ้วยกั๋นนะแต๊ๆ คนเฒ่าคนแก่ปะกั๋นมาจัดไหล เพราะวันนี้กิ๋นตานมากมายหา ป้ออุ้ยวันต๋ายไปก่อนกี้ ก็สะปะครัวกิ๋นนะครัวตาน ลูกเต้าเหล่าหลานได้แต่งห้างวันนี้ จีมละเนาะ มันบ่มีหยังได้ อย่าว่าไปจ๋นหมด แล้วจะจวนอ้ายป๊อกเข้ามาหารายก๋าน เฮาจะได้ทำตังรายนามรายจื้อลูกหลาน เพราะมีหนี้เป๋นห้อย จ๋ำบ่คะลิกะดอยติ๊ดอยว่า ปืนไม้สามสาใต้บ่าผาดอยน้อย รายจื้อรายนามมีอยู่หั้นเป๋นห้อย กำเดียวเฮาจะเล่าหื้อฟัง กะตี้ไหนมันซึ่งเฮามาจ้วยกั๋น จักกั๋นจะหลอนมันนัก เฮามาจ้วยกั๋นหาม ซอวันนี้ซ้ำเป๋นปอยเข้าสั่ง ห้ามรายก๋านก้อยไข่ก้อยแก้ เฮาละบ่ฮู้จ๋ำเป๋นได้ถาม ซอห้ามรายก๋านอย่าต้องห้ามแต๊ๆ จี หั้นละเนาะ เพราะว่าป้ออุ้ยวันนะป้อเสียงจีวิตนะป้อได้ดับจิตต๋ายไปเป๋นผี เหลือกั๋งคุณงามความดี ลูกหลานนะอยู่ไหนกะลอยหาป้อ เกี่ยวกับสุพรรณนี้เป๋นนามสกุล นับมาเป๋นบุญนะหลายอันนะหลายข้อ เกี่ยวสุพรรณลูกหลานนะของป้อ วันนี้เปิ้นจะได้ทำบุญ จันทิพย์พันธ์นี้จะขอเล่าประวัติห้ำกั๋นนะชัดๆ นะตึงบ่หื้อหายสูญ เพราะเจ้าภาพเปิ้นมีงานบุญ ได้ยะกึ๊ดล้ำมาต๋ามสร้างประวัตินะอุ้ยเขียว ก็ประวัตินะอุ้ยหวานเปิ้นว่าเขียวสุภาศรีภรรยาคืออุ้ยแดงเฮานั้น เจ้า ขออนุญาตป้ออุ้ยนะเจ้านะ จีมละเนาะ ก่อนตี้จะซ้อขอสุมาเหียก่อน บ่ใจ้ต้องหัวแล้วลุงม่อนจะเดือดร้อนกำหลัง คนมาฟังมีตึงน้อยตึงหนาน ข้าราชก๋านแถวแผนกต้อนรับ มีตึง สจ. มีตึง สส. อบต. บ้านเฮาละกั๋นนัก นักเตื้อกับ สบลงฉันหันลัก เจ้าจะขอสุมา ขอบคุณแม่อุ๊ยแดงเด้อ แม่อุ๊ยอย่าไปพักผ่อนเรียนเจิญนะครับ เจ้า กั๋นนานาจิตตังก็เฮาบ่จั้งจะว่า ต่างคนมันต่างจิต ต่างคนมันต่างใจ๋ เวลาจั้งเซาข้าเจ้าจะอู้ออกไป บางเตื้อกำใดบ่ฮกใส่ผ่องแผ้ว ผิดมารยาท ผิดกำวาจา จั้งซอขอสุมาล่วงหน้าก่อนแล้ว โอ้ เห็ดโลมบ่ได้ลูนี่ ขอบคุณ เอาไป ครับ แก๋งแคเนาะแม่เนาะ แก๋งแคเห็ดโลม ได้ตึงฟักแก้ว ได้ตึงฟักหม่น ได้ตึงเห็ดโลม ขอบคุณนะน้ำใจ๋ จะเอาแก๋งแคกับมาเจ้าก่อนไงนะ มันขวาดจีนควายนะ บ่ได้เต้าอั้น ว้า ไปเชื่อ ขอบคุณสำหรับเห็ดโลม มันยังมาเหมาะสมกู้ยัง จ้างซอบ่ฟ้าวบ่ฟังหยัง มาเกรงใจ๋ของฝากรางวัล เจ้า ปอแล้วนะแม่สมเนาะ เกรงใจ๋แม่นะ แม่ไปปั่นเจื้อนะ ลูกเกรงใจ๋ อู้เถิงตังป้องอุ้ยหวัน บ่ยังรายก๋านจะห้ำมานักหนา นามสกุลก็ว่าว่าเขียวสุภา บ้านเดิมถิ่นฐาน เปิ้นอยู่ตี้ไหน จะอยู่ลำปางก็จะอยู่เจียงฮาย ลำปูนเจียงใหม่อยู่ในกั๋นแต๊ จี มละเนาะ ประวัติป้ออ้อยวัน เทวสุภา ขออู้ขอจาต๋ามลำดับเหตุก๋ารณ์ บ้านเดิมบ้านเก่าก็หมู่ตี้ 3 บ้านห้างต่ำ เวียงป่าเป้า บ้านเดิมบ่ใจ้คนตี้ไหน เป๋นคนเจียงฮายบ้านเฮานี้เล่า บ้านห้างต่ำ เวียงป่าเป้า ปากงิ้ว จังหวัดเจียงฮาย ซ้ำมาเป๋นบ้านเดิม ซ้ำมาเป๋นบ้านเก่า ข้าเจ้าจะเล่าตั้งแต่เก๊าเถิงปาย ตำบลปางงิ้ว จังหวัดเจียงฮาย ขอบรรยายบอกหื้อปี้อ้าย ห้างต่ำอยู่หมู่ตี้ 3 บ้านเดิมถิ่นฐาน จะบอกอ้ายไว้ อยู่บ้านเฮาเนี่ยเจ้า อ้ายจันติ๊บ บ้านเดิมบ้านเกิด เปิ้นเป๋นหนองแตงดินนะ เปิ้นเป๋นหินแตงเฮือก ตึงบ่หื้อได้ขาดนะ บ้านเดิมมาถิ่นฐาน คนนาห้างต่ำ ซ้ำเป๋นบ้านนาหมู่ 3 บ้านเดิมมาถิ่นฐาน เขตเวียงป่าเป้า เป๋นลูกป้ออุ๊ยอินนาแต๊กา เขียวงาสุงผา เป๋นตระกูลเก่า แม่แงอุ๊ยจุ้ม เป๋นมารดาแม่เจ้า ตระกูลเก่าเปิ้นว่าเขียวสุภา บ่อย่างไรกั๋น เปิ้นเขียนมานี่ จ้างซองจ้างปี้ เฮาจะอู้นะจะจา อู้เถิงปิ๊กดังมารดา เปิ้นน่ะเขียนมาไรกั๋นตี้นี่ เฮาจะห้ำปิ๊กดังมารดา ตระกูลเขียวสุภา ป้ออุ๊ยวันเฮานี่ จีบละเนาะ ข้าเจ้าจะขอเล่าแต่เดิมแต่เก่า บ้านเก่าห้างต่ำหมู่ 3 แล้วจะได้ห้ำตังรายก๋าน มีป้ออุ๊ยอินเป๋นพระผู้สร้าง เป๋นผู้หื้อกำเนิดเกิดมา เขียวสุภาตระกูลใหญ่ล้ำ ซ้ำมีป้อเป๋นพระผู้สร้าง เป๋นลูกของป้ออุ๊ยอิน กับป้ออุ๊ยอินเนาะ เจ้า แม่นี่จื้อแม่อุ๊ย แม่อุ๊ยจุ่มกะเจ้า ก็ว่าแม่ป้อ แม่อุ๊ยจุ่มกะแม่ อ๋อ แม่อุ๊ยจุ่ม เจ้า เป๋นลูกป้ออุ๊ยอิน ลูกแม่เลี้ยง ลูกแม่อุ๊ยจุ่ม อยู่กั๋นมาก็เมินนานนักหนา สืบต้นตะเก๊า เขียวสุภา สืบต้นเก๊า สกุลเขียวสุภา อยู่กั๋นมาจ้างมีความเกี่ยวข้องแล้ว น้องพันนีเจ้าขุนดีใค่ถาม ร่วมต๊องร่วมครรภ์มีกี่คนปี้น้อง อ๋อ ลูกป้ออุ๊ยอิน แม่อุ๊ยจุ่มนี่นะ เจ้า แม่นก่อครับ อ๋อ แม่อุ๊ยจุ่มนี่เป๋นปี้ของป้ออุ๊ยหวาน อ๋อ เจ้า สำหรับบางรายก๋านมีนิ่งเป๋นถ้อยจันทร์ ติ๊บมาปี้น้อยก็จะห้ำรายก๋าน จะฮ้องสูมาก่อนบ่าเป้าบ่าตัน คนเขียนบ่ได้อ่าน คนอ่านบ่ได้เล่าว่า เจ้า รายก๋านตี้เปิ้นเขียนมา เขียวสุภาเป๋นตระกูลเก๊า สำหรับแม่ป้อเป๋นแม่บังเกิดเก๊า สำหรับแม่จุ่มเป๋นปี้ของป้อมา อ๋อ เป๋นอย่างอี้ เป๋นปี้คนเก๊า ปี้คนเก๊าเนาะ ลูกของอาอุ๊ยอินนะ ลูกของอาแม่ป้อ ลูกแม่ไงลูกป้อมีสี่คนนะกับกั๋น เจ้า เขียวสุภาตี้เป๋นสายสัมพันธ์ จะอู้งาหื้อฟังอาสี่คนนะเกี่ยวข้องอา อุ๊ยจุ่มเป๋นปี้เก๊าเหมือนกั๋น สำหรับแม่อุ๊ยแดง อันนี้เป๋นน้องสุดตอง เออ บ่ใจ้หรอ เออ แม่นนะกะ เจ้า คนละแดง เออ คนละแดง ละเนาะ มันบ่มีออกก่อนนะ มันบ่น้องออกทัด ต๋ามในประวัติสี่คนกับกั๋น ครับ กำเดียวจังสองข้าเจ้าจะอู้หื้อฟัง มีแม่จุ่มนี่เป๋นปี้เก๊า แม่อุ๊ยจุ่มนามสกุลขยำหำ อยู่ตวยกั๋นบ่หื้อได้หมองหม่นเศร้า ในฐานะตี้เป๋นปี้เก๊าทวนสองคือป้ออุ๊ยโทน เสียจีวิตหมดละ แม่ สี่คน อุ๊ยจุ้ม แล้วก็ป้ออุ๊ยทน เปิ้นว่าปี้ออกก่อนนะ เปิ้นว่าน้องออกถัด ต๋ามในประวัติอย่าไปฟังสับสน ลูกเก๊าแม่อุ๊ยจุ้ม ทวดสองป้ออุ๊ยทน คนทวดสามก็คือป้ออุ๊ยวัน เจ้าของประวัติรายก๋านตี้ได้กิ๋นได้ตานดาปอยวันนี้ สวัสดีเจ้า เรียนเจิญเข้าตังในนะเจ้า ละน้อง เปิ้นว่าแม่อุ๊ยจุ้มนี่ซ้ำเป๋นลูกเก๊า ก่อนจะหื้อมาเล่าตึงบ่หื้อสับสน คนตี้สองคือป้ออุ๊ยทนนะ คนตี้สามป้ออุ๊ยวันนี้เล่า เจ้าของก็ยังรายก๋าน ได้มองระนางมาจากลูกจากเต้า ป้ออุ๊ยวันคนตี้สามนี้เล่า แล้วมีน้องหล้าคือแม่อุ๊ยแดง เจ้า อู้เถิงป้ออุ๊ยวัน ป้อเอาก๋ำเนิด ได้มาเกิดตรงกับวันจันทร์นา สมตัดนาเป๋นวันตี้ 3 เมษายน กะเน่อนายน้องเนา 2469 ซ้ำเป๋นนา พ.ศ. เล่าเป๋นกำซอก็เมินนานแต๊เล่า เจ้า 3 เมษา เจ้า วันเกิดอี่ป้อ ก็ซ้ำเป๋นวันดีสีใสประเสริฐ ซ้ำว่าวันเกิดจะเอามาอู้มาจ๋า วันตี้ 3 ตรงกับเดือนเมษา ปี๋ พ.ศ. 2469 วันจันทร์กับวันว่าวันงาม วันมหาเสน่ห์ บ่มีหมองเศร้า ปี๋ พ.ศ. 2469 วันตี้ 3 เดือนเมษายน ครับ 2469 เจ้า ก็ซ้ำเป๋นวันดีสีใสล้ำเลิศ ก็อย่ามาเกิดบ่มีฟ้ามีฝน ต้องวันตี้ 3 เดือนเมษายน ก๋านตกลงอู้หื้อมันถูกต้อง บ้านเฮาก็ฮ้องว่าเดือนเจ็ด ตึงบ่หนาวบ่เหน็บ ก็ย้อนมันเป๋นหน้าฮ้อน อ๋อ มันเป๋นเดือนเจ็ด เจ้า สวัสดี ครับ แห้งไข่ละ ขอบพระคุณเจ้า เป๋นปีใหม่แก้วงาตกต้องเดือนเจ็ด ตึงบ่หนาวบ่เหน็บ มาเกิดเดือนเมษา เปิ้นฮ้องว่าคนนาล้านนา เปิ้นฮ้องว่าเดือนเจ็ดปี๋ใหม่ วันนี้เปิ้นมีงานบุญ แม่คำมูลจะมาปั๋นหื้ออ้าย ขอบคุณ รางวัลอุ๊ยคำมูลปั๋นไว้ ขอหื้อแม่ไท้อยู่ดีมีแฮง เจ้า ขอบคุณครับ อันนี้ของแม่หยังครับ ขอบคุณเจ้า ขอขอบคุณนางรางวัลนะแม่ยอด ขอหื้อแม่ได้เข้มแข็ง เอามาปั๋นหื้อคนแดงคนแดง แม่ยอดเอามาปั๋นกู้ครั้ง วันนี้กิ๋นโตยตานโตย งวดหน้าหื้อถูกหวยคนละ 200 ล้าน โอ้ ขอบคุณเจ้า จีมละน้อง เป๋นคนบ้านห้างต่ำก็ได้มาอู้มา ขอบคุณครับ ขอบคุณแม่ยอดเอามาปั๋นลูกสาว ขอหื้ออายุมั่นยืนยาว อย่าได้เจ็บเป๋นหยังตั้งนี้ไปตลอด จ้างซอขอขอบพระคุณ คุณแม่คำมูลและตึงแม่ยอด หื้อได้มีคนฮักคนชอบ ขอหื้อสุขตลอดคืนวัน ครับ วันนี้ใผมางานอุ๊ยหวานนี่มีโจคมีชัยมากั๋นหมด จันทิพย์พันนี้จะขอขอบพระคุณ แถวแม่คำมูลมาร่วมงานบุญอุ๊ยหวาน บ่าเดี่ยวจ้างซอจะซอห้อมรายก๋าน รายจื้อรายนามมันมีหั้นเป๋นฮ้อย อ้ายจันทิพย์มาซอใส่น้องพันนี้ ห้ามประวัติอุ๊ยดีๆ บึดจะได้หลายร้อย หายห่วง หายห่วง หั้นละน้อง ก็วันตี้ป้อมากำเนิด ลงมาเกิดอันนั้นก็คือวันจันทร์ มหาเสน่ห์มันอะยังมางาม วันตี้ 3 สมตัดนะปี๋ใหม่ อู้เถิงงายุงงานาม ป้องอุ๊ยหวานไอ้จะห้ามใจ๋ใจ๋ วันเกิดสมตัดปี๋ใหม่ คนเมืองว่าเป๋นเดือนดี เจ้า สำหรับมาปี้น้องสี่คนนะ แต่ตั๊กซ้ำเป๋นลูกฮักป้ออุ๊ยอินนะเหมือนกั๋น เคาะงาต่างคนก็ตึงขยัน สมัยก่อนนั้นเปิ้นทำนางปลูกข้าว อุ๊ยอินออกบ้านนาทำงาน อุ๊ยป้ออยู่บ้านก็เลี้ยงลูกค่ำเจ้า จีมสี่คนปี้น้อง เปิ้นบ่ผัวร่วมตุ๊กข์ เปิ้นบ่เมียร่วมยาก เถิงจะลำบากก็อยู่ตวยกั๋น สมัยแต่ก่อนบ่มีเงินบ่มีคำ เข้ายากหมากแปงกว่าสมัยเดี๋ยวนี้ ผัวขยันเมียก็ขยัน อยู่ตวยกั๋นบ่เกยสับปะลี อยู่ตวยกั๋นเปิ้นสร้างตี้ แล้วเปิ้นได้มีลูกสี่คน เปิ้นอยู่กั๋นมาเมื่อสมัยแต่ก่อนจ๋นบ่มีละอ่อน บ่กั๋วฟ้ากั๋วฝน เถิงว่าตุ๊กข์ก็ดิ้นรนเปื้อลูกสี่คนจะต้องต่อสู้ ผัวก็ไปฮิ เมียก็ไปหา ด้วยวิชาปัญญาต๋ามคนมีความฮู้ จริง หั้นละเนาะ เปิ้นก็อยู่มาตวยกั๋นนะ ทำนางปลูกข้าว เลี้ยงลูกเลี้ยงเต้าสี่คนนะ กอบกั๋นนะ เฮาจะฮ่ำนะประวัตินะอุ๊ยวันนะ อยู่มาตวยกั๋นกะตึงวันนะค่ำเจ๊า บ่ากองใหญ่มาก้อยนาก้าบ้านนะ เปิ้นนะทำงานตึงบ่มองหมนเศร้า ซ้ำจะมีครอบครัวแล้ว เฮามีนางจ้างเจ้าคือแม่อุ๊ยแดง เจ้า สำหรับแม่อุ๊ยแดง แม่เรือนแม่บ้าน จะเอามาอ้างใผตึงบ่กิ๋นแหน่ง ผัวจื้อวัน เมียจื้อแดง สายฮักนางร้อมแปง จะกึ๊ดละมาต๋ามสร้าง เปิ้นนางเอากั๋นเป๋นผัวดีเมียดี สุรานางรีนี่อุ๊ยบ่ใก้แถมซอง เจ้า จีมละเนาะ พระมันเอากั๋นเป๋นผัวแก้วเมียเทพ บ่ใจ้เอากั๋นเป๋นผัวเพศเมียผี อุ๊ยวันก็ดี อุ๊ยแดงก็ดี อยู่ตวยกั๋นสร้างจองสร้างบ้าน เพราะว่าเป๋นคนบ้านเดียวกั๋น หมู่ตี้ 3 น้องจะเอามาอ้าง ป้อกับแม่อุ๊ยแดงตึงบ่ห้าม เมื่อจะมาอยู่กิ๋นแต่งงาน เป๋นว่าอุ๊ยแดงก็บ้านเฮาเนี่ยเนาะ แม่นละเจ้า โอ้ ขอบคุณครับ เจ้าจะขอขอบคุณสำหรับของฝากคนละ 100 บาท ขอบคุณคุณแม่สุทินเน้อนะครับ คุณแม่ ขอบคุณไหว้สานะครับ ใจดีเหลือหลาย บารมีป้อปู่ กิ๋นไปตานไปหื้อเจริญก้าวหน้า เอามาปั๋นเต้าบ้านจอมตอง ตึงบ่ละเฮาหมอง มันต้องหอ หั้นละเนาะ ขอบคุณแม่สุทินนะ แม่เป๋นเจ้าภาพ เอางามาฝากเปิ้นเป๋นหลานเป๋นเหลนนะ วันนี้เปิ้นว่ากั๋นนะจ๋ำเป๋น ข้าวเย็นนะเปิ้นว่าจ๋ำอุ่น จะได้กิ๋นตานหาอุ๊ยเหมือนกั๋นนะ งานนี้ตึงบ่หื้อได้ยุ่ง กั๋นนะจ๋ำเป๋นนะข้าวเย็นนะจ๋ำอุ่น คนนะใจ๋บุญก็คือแม่สุทิน เจ้า กิ๋นกิ๋นนะตานตานหาตังป้ออุ๊ย บ่ใจ้โต๊ะใจ๋สุยเกียมอาหารนะก๋านกิ๋น จะได้ต้อนรับมาแขกก็กิ๋นหิม แม่สุทิน ได้มากึ๊ดนะก็ได้มาสั่ง มีงานจะตานหา บ่ปอเป๋นเจ้าภาพจ้างซอคณะแห่หลายลำ เจ้า จีมละเนาะ คุณแม่สุทินก็ได้โทรติดต่อ เอาจ้างซอก็มานั่งก๋างหาม จันทร์ติ๊บพันนีอินเล่าฟังคำ ติดต่อจ้างซอชุดใหญ่ ตี้เฮาเกยได้มางาน ได้ประสานโฮจองคิวไว้ ได้จ้างซอจากจังหวัดเจียงใหม่ ได้เอามาฮ่ำในงาน ครับ เอามาฮ่ำประวัติป้ออุ๊ยเนาะ ก๋านจัดงานบ่ได้ก็กั๋วมันง่อม คนตังลุ่มบอกว่าส่องบ่หัน ย้อนว่าดอกไม้มันบัง ครับ ขออนุญาตเนอะ จ้างซอสาวน้อย บ่เป๋นหยังก็ย้ายไปตังหลัง เบิดจะได้หันกั๋น ก็หื้อมันเรียบร้อย เปิ้นแป๋งดอกแต่จากงาม เจ้า มันบ่หันกั๋น ขอสุมาตวย ขอบคุณนะสังลา เปิ้นมาแป๋งดอกเมาะ บ่อย่าเมาะบอด เอามายองบนพาม ดอกไม้มันอะยังมางาม ดอกอะดาหลาเอามาใส่ตังหน้า เจ้า ดอกไม้เอาก็มีหลายสี เปิ้งกับมาพันนี่ใส่เสื้อสีฟ้า เจ้า ดอกไม้งามแต๊งามว่า แต่มันมาเติกหน้า เปิ้นบ่หันจ้างซอ เออ จะอี้หันกั๋นแล้วเนาะแม่เนาะ ผามซองบ้านเฮามันอะยังมากว้างนะ ปี้น้องห้างต่ำจ้วยกั๋นแป๋งแต่บ่ มาจ้วยกั๋นยก มาจ้วยกั๋นยอ ผามซอเปิ้นอะยังมากว้างนะ ผามซอเปิ้นตึงตันสมัย ผ่อไปยาลายใด มันก็กว้างเจ้นลอง โอ้โห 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 ต๋าจะบอดจะบอดอ้ายเหย จีบ ลมเย็นซุยซุย มาจ้วยกั๋นแป๋ง มาจ้วยกั๋นปก จ้วยกั๋นมายก ก็เอาดินมาถม ตกแต่งดาจ้วยกั๋นหลายคน ก็กลุ่มสตรีและกลุ่มป้อบ้าน เปิ้นจ้วยกั๋นย้อมแผ้วผาม ดอกดาหลาก็ตึงเหมาะเจ้นลำ ย้อมดอกก็เอาไว้เป๋นอย่างเสียดายบาง โอ้ ป้อน้อยย้ายมาใส่ตังข้าง ซอ อ่ะ มันจะบ่เคิ่งอะไรป้อเนาะ แม่นละเจ้า ยังแควนหน่อย ดอกนี่รับขี้ปุ๋ม จ้างซอป้อจายไปพ่องนะ มันอยู่หลายกองไปซองขี้ปุ๋ม ผามซอบ้านเฮาละยัง มาเหมาะเขาเจ้าบุญดี ใค่ซอเอาไว้สักสี่สักสาม มาเปิ้นแป๋งผามซอ ก็เอาแบบปะลำ เมื่อเจ้ามาหันปะตกใจ๋สะดุ้ง แยงผ่อตังบนนี่มีเป๋นสีเป๋นสัน จ้วยกั๋นย้อมหาม ติดแถวสายรุ้ง หายห่วงกั๋นแล้วตี้ศาลาป้อน้อยจันติ๊บนี่หมด โอ้ จันติ๊บเหมือนกั๋นกะนี่ แล้วตี้นาศาลากับป้อน้อยจันติ๊บ ยังมางอกหัวคิดมาจ้วยกั๋นนะแป๋งหาม เต้นนะมากลางบ่ใจ้เป๋นปะลำ หากรับรองตรงตึงบ่ถี่ เพราะงาว่าแป้นอันนี้เป๋นแป้นสมัย โอ้โห ไปซอบ้านไหนบ่หันงามมาเต้าอี้ แจ้ว ป้อบ้านนะจ้วยกั๋นนะเต็มตี้ ผ่อเปิ้นแป๋งเวทีมันอะหยังมางาม เปิ้นดูต่างฝ่าย เออ ดูต่าง เต้นนี่แม่เหย ผามซองห้างต่ำมันอะหยังมาเหมาะ ไอ้ปุ่นนี่ใค่ซองไว้สักสองสักสาม พ่องสังลาเปิ้นเอาเต็นท์มากาง ตึงบ่หันใผจะงามเต้าอี้ ก่อนว่าจอมตองบ้านผมมีงานจะขอศาลาแป๋งผาม เอามันงามแบบนี้ เอาเต็นท์แบบนี้ สุดยอด สายรุ้งแบบนี้ สุดยอด เอาธงแบบนี้ อีกอะ เอากว้างแบบนี้ อีกอะ พัดลมแบบนี้ เอายะ เอาป้ายแบบนี้ เจ้า จ้างปี่แบบนี้ ก๋วยสังแบบนี้ เอาดอกแบบนี้ อ้าว เอามันอ่วมแบบนี้ เอ๊ะ อันอ่วมมันมาตึงบ้านเปิ้นบ้านตั๋ว อ่วมมากั๋น อ่วมเห็ดลม อ่วมเห็ด อ่วมเห็ดลมแม่ ยามนี้เปิ้นบ่อ่วมเห็ดลมกับปี้น้องกู้คนละตึงบ่ว่าบ่หยัง พอเปิ้นยกเต็นท์แล้วก็เอามาบัง ยกพัดลมแล้วก็เอามาตั้ง ป้อน้อยจันติ๊บว่าเป๋นศาลาแป๋งผาม มันหยังมางาม ปึงกับข้าเจ้า ลอ โอ้ ป้อน้อยเอาพวงมาลัยมาแทน เดี๋ยวป้อน้อยมานะฮะ ขอบคุณครับ จะเอาดอกมะลิกองคอ อันป้อน้อยหันละใบมันบ่ออกแล้วเนาะ ว้าย เอาบึดก่อน โอ้ ใจ๋เย็นๆ ดอก ใบยังบ่ออก ป้อเอามามอบก็หื้อเป๋นน้ำใจ๋ ไม่เป๋นหยัง ขอขอบคุณนักๆ หลายๆ แหมบึดใบตวยมาตี้นี่ รอบนี้เจิญทุกท่านไปจิม เปิ้นปั๋นไอติมควัดมาแล้วนี่ เอาสองควักพอคำเดียวมันจะได้แม่ จ้างปี้กิ๋นบ่ได้จ้ะ ขอบคุณนะเจ้าภาพนางรองตานักไอติม จ้างซองแม่ญิงกิ๋นนักก็บ่ไหว เป๋นใหญ่ กำเดียวสูจะเป๋นไอ เพราะงาไอติมเป๋นไอติมกะทิ โอ้โห กะจ้างปี้ก็ใค่อยากเหมือนกั๋น เปิ้นบริการเปิ้นบ่ใจ้ขี้จิ เจ้า อันนี้งิ่งรงทานักไอติมกะทิ เอาบริการเลี้ยงหื้อคนฟัง ขอบคุณนะเจ้า เพราะวันนี้มันมีเจ้าภาพโรงทานตวย เป๋นก๋านเป๋นงานจ้วยกั๋นเต๋มตี้ เพราะว่างาวันนี้ลูกหลานป้ออุ๊ยวัน กำเดียวเฮาจะวกเข้ามาหางานรายก๋าน จะเล่าประวัติแผวลูกแผวเต้า เจ้า ลูกแม่อุ๊ยแดง เจ้า ลูกป้ออุ๊ยวัน มีกี่คนกับก๋านตี้เป๋นเจ้าภาพเก่า เจ้า อ้าว เปลี่ยนกั๋นถาม เปลี่ยนกั๋นตอบ อ้ายอยากกิ๋นไอติมก่อน ว้าย มันบ่เอาละ บ่ถามมาเป๋นก๋านก็บ่ฮู้ ข้อยต้องบ่ใส่ จุ๊ ลำเลยแม่เด้อ เป๋น หอมดีกว่า สามลูก แม่อุ๊ยแดง ลูกป้ออุ๊ยวัน ซ้ำว่ามีสามคน จอบแจ่มปี เกี่ยวข้อง คนแรกจื้อว่านายดวงจันทร์ ป๋ายบ่ปอกับเปิ้นยังมีน้อง สามคนตี้มีความเกี่ยวข้อง ลูกเก๊าจื้อนายดวงจันทร์ แต่ว่าคนแรกเปิ้นได้เสียจีวิต เปิ้นได้ดับจิตต๋ายไปเป๋นผี เหลือไว้ก้าคุณงามความดี น้องฮันนี่ก็จะเล่าบอกเจ้า คนแรกนายดวงจันทร์ เขียวสุภา ซ้ำว่ามรณา คนอ้ายเก่า หันละน้อง เอานะจะอู้เรื่องลูกเรื่องเต้า แม่อุ๊ยแดงกับป้ออุ๊ยวันนะ เปิ้นฮ้องว่าสักขีพยาน โซ่ทองของใจ๋ มีสามคนนะเต้าอั้น ลูกคนเก๊าซ้ำเป๋นนะป้อใจ๋ แต่ไงว่าต๋ายละไปเมินลำ เอ็นดูลูกเต้าว่าอั้นนะ ไอ้ดวงจันทร์ซ้ำมาต๋ายป๊อก เจ้า นายดวงจันทร์ เขียวสุภานะแม่เนาะ เปิ้นว่าคนนาตี้นึ่ง ดวงจันทร์ เขียวสุภา แล้วนายจันตา อันนี้เป๋นคนนาตี้สอง ฐานะร่ำรวยเงินทอง เปิ้นน่ะมีของ เปิ้นมีตึงเข้า อู้เถิงลูกบิดา มีนายจันตาแถมคนนั้นเล่า คนคนสองนี่เปิ้นเป๋นแม่ญิงป้อใจ๋แม่หอย แม่ญิงก่อครับ โอ้ สุมาเต๊อะ หาว่านายจันตา คนคนสองบอกหื้อต๋ามจริง สุมาแม่จันตา แม่ญิงจะมาอู้มาจ๋า จื้อว่านางจันตา วงเล็บเป๋นนามสกุลใหม่ นามสกุลว่าฟังแสนสุข บ่ฮู้จ้างซอก ห้ามใจ๊กับบ่ใจ๊ ฟังแสนสุข สมรสแต่งเปลี่ยนสกุลใหม่ เป๋นตระกูลสามี โอ้ สุมาแม่เลี้ยงจันตาตวยเนาะ เจ้า ต๋าลายก้อยอ่านเป๋นนายจันตาวะ คนคนสามเป๋นพยานฮัก จื้อว่าแม่บัวพัด จะแก้ไขก๋าน นามสกุลว่ามหาวัน ต๋ามใบรายก๋านก็ซ้ำเป๋นลูกหล้า ต๋ามข้อมูลประวัติจื้อแม่เลี้ยงบัวพัด เงินเปิ้นมีนักลำ จี เป๋นลูกหล้าสุดต้อง เปิ้นว่าปี้ออกก่อนนะ เปิ้นว่าน้องอะออกพัด แม่บัวพัดเป๋นเจ้าภาพเหมือนกั๋นนะ ก็ตระกูลว่ามหาวันนะ เจ้าภาพมาจัดงาน เปิ้นเป๋นลูกเป๋นเต้า แม่บัวพัดและแม่จันตาเป๋นลูกบุตตา ได้เป๋นกั๋นเป๋นเก๊า จะได้กิ๋นตานหาผู้บังเกิดเก๊า อุ๊ยหวานป้อเจ้าต๋าย เจ้า เปิ้นได้อยู่ตวยกั๋นนะตังเมื่อหล้าอ่อนนะ ตึงบ่หื้อก็ได้ง่อมหัวใจ๋ มังเอ็นดูป้อมังต๋ายไปหยัง มังงาลายต๋ายละของละเข้า เอ็นดูสำหรับมาอุ๊ยหวาน ซ้ำมามองระนางจากไปเหียเล่า เจ้า จีบละน้อง มาต๋ายละลูก มาต๋ายละน้อง มาต๋ายละเข้า ก็มาต๋ายละของ มาต๋ายละเงิน ก็มาต๋ายละทอง ต๋ายละแม่อุ๊ยแดงเมียฮัก ก็มาต๋ายละวัด ก็มาต๋ายละวา ต๋ายละเปื้อนอู้จ๋าปากนัก ป้อมาต๋ายละเมียฮัก ต๋ายละลูกหลานเฮาไป โอ้ เถิงแก่กรรมอายุ 90 ป๋าย เจ้า อี่น้องฮันนี่ ข้าเจ้าจะขอเล่าย้อนเมื่อส มัยตะก่อนมีเมียเก๊าเมียปาย เมียป้ออุ๊ยหวันนี่มีนักมีหลาย เพราะกู้จีวิตเพราะว่าเป๋นกู้ฟัง ตะก่อนสร้างบุญมาตวยกั๋น แล้วข้าเจ้าจะได้ฮ่ำหื้ออ้ายฟังแหมครั้ง อ๋อ เป๋นว่าครอบครัวเปิ้นนี่นะ เจ้า ป้ออุ๊ยเปิ้นมีแหมเมียเนาะแม่เนาะ เมื่อสมัยตะก่อนหันมาแต่เติ๊ก เปิ้นมีเมียฮักครอบครัวเหมือนกั๋นนะ อยู่มาตึงมื้อตึงวัน เปิ้นก็อยู่ตวยกั๋น ก็ยังแต่ก่อนนะ ครอบครัวของป้อใจ๋ เป๋นหัวหน้าตึงบ่หื้อเดือดร้อน เฮาจะได้ฮ่ำเสียก่อนนา ประวัติครอบครัวแต่เดิม เจ้า แล้วเปิ้นน่ะแต่งงานมีครอบครัวใหม่ ตึงน้อยตึงใหญ่ ไอ้ปูนดิ้งใค่ถามมา ป้ออุ๊ยได้สมรสน่ะแต่งงาน กึ๊ดละมาต๋ามสร้างบ้านเหนือกับบ้านใต้ แล้วเมียจะจื้ออะหยัง เมียป้ออุ๊ยหวัน ขอหื้อนายเล่าไว้ เจ้า ขออนุญาตเล่านะเจ้าเนาะ จีบละน้อง มีตึงเมียคนปาย มีตึงเมียคนเก๊า ข้าเจ้าจะขอเล่าประวัติป้ออุ๊ยหวัน ต๋ามข้อมูลรายก๋าน เมียคนตี้สองคือแม่อุ๊ยแก้ว แล้วมีลูกตวยกั๋นแหมสองคน บ่หื้อตุ๊กข์ยากจ๋นตวยกั๋นนี้แล้ว เมียคนตี้สองจื้อแม่อุ๊ยแก้ว ซ้ำมีพยานรักสองคน อ๋อ เปิ้นมีลูกตวยกั๋นแหมสองคน เจ้า ครับ มีแม่อุ๊ยมุด มีแม่อุ๊ยคำ เปิ้นว่าอยู่ตวยกั๋นเมินนานนักหนา สองคนปี้น้องตี้ฮ่วมต๊องกั๋นมา สำหรับแม่อุ๊ยมุดมีจีวิตอยู่เจ้า บ่ฮู้วันนี้อี่แม่อยู่ไหนกั๋น เพราะว่ามาถ้าฟังจ้างซอตะเจ้า แล้วแม่อุ๊ยแก้วนี่บ่มีแล้วเนาะ แม่อุ๊ยแก้วมีอยู่ก่อเจ้า มีแม่อุ๊ยมุด เปิ้นว่างาจีนะ ได้สร้างฐานะก็ยังเหมือนกั๋น มีแม่อุ๊ยจันทร์แก้ว ได้เป๋นเก๊าเป๋นกั๋น มีลูกเต้ากับกั๋นสองคนนะปี้น้อง เจ้า แม่อุ๊ยแก้ววันนี้ก็ยังมา ได้โสตาให้จะห้ำเสียก่อนนา เปิ้นนับเป๋นสายปี้สายน้อง จะอู้กะหื้อนายเขาฟัง เจ้า เนื่องจากว่าน้องปูนเปิ้นเป๋นหลาน เปิ้นเกิดมากำลูนนี่ แม่เฮาถามเปิ้นก็บ่เข้าใจ๋อะบ่ ต่างคนต่างมาก็ได้เป๋นเจ้าภาพตานหางผัวฮักคือป้ออุ๊ยหวันนะ เพราะว่าป้อก็ได้มองรักนาง เมื่อตะก่อนก็อยู่กับแม่อุ๊ยแก้ว เปิ้นฮ้องว่านาบุญสมปานได้สมรสแต่งงานสองรอบก่อนแล้ว เจ้า จีบละน้อง ได้มาเป๋นกู้เข็ญ ได้มาเป๋นกู้สร้าง ระเปิ้นแป๋งบ้านก็เอาไว้หลายหลัง ละสมบัติหลักฐานก็หื้อลูกหื้อหลาน ตึงคนปายคนเก๊า ลูกก็มีนักหลานก็มีหลาย อยู่ตวยกั๋นไปบ่หื้อได้หมองโศกเศร้า จ๋นอายุป้ออุ๊ยหวันย่างเข้า 96 ปี๋ผ่าน สวัสดีครับ โอ้ สวัสดีเจ้า ขอสวัสดีตัง ขอบคุณแม่ศรีนวลเน้อ ก้อยสุยก้อยอู้ก้อยจ๋า วันนี้แม่ศรีนวลได้สละเวลา ยังน้อยมาฟังจ้างซอข้าเจ้า แล้วยัง สี่คนพี่น้อง มาปัน มอบรางวัลหื้อจ้างซอคู่เก่า อันนี้ของแม่หยังครับ ขอบคุณแม่ศรีนวลนะ ขอบคุณนะแม่เมีย เอารางวัลนะมาเปี้ย ขอบคุณนะน้ำใจ๋ ขอบคุณเจ้า แม่ฟังจ้างซอป้อใจ๋ ฟังในโทรศัพท์ แม่ก็ฟังนะบ่ขาด ขอบคุณนางรางวัลนะเมตตา แม่ปันมา ขอบคุณนะมากมาก แม่อะหยัง แม่เอามาฝาก หลับละโทรศัพท์ไปเป๋นสองสามคืน แม่จันเพ็ญเน้อ สาม แม่นอนละ สี่พี่น้อง นอนหลับละโทรศัพท์ว่ะ โอ้ ละจันทิพย์พนีลูนี่ จะนอนเมื่อคืนเอาโทรศัพท์มาผ่อนอนฟังจ้างซอปอตี 2 ตี 3 รางวัลแม่จันนวลเอามายื่นมาตำ ขอขอบคุณนางรางวัลนะแม่เจ้า เออแม่เจ้าว่าอยู่ดีกิ๋นหวาน หื้อได้สุขสำราญเหมือนกั๋นแต๊เล่า เจ้า อันนี้ของใผครับ โอ้ อันนี้ของแม่ลำดวน ขอบคุณแม่เมีย ขอบคุณแม่จันแท้ ขอบคุณนักๆ นะครับ คนกั๋นเองไปว่าจ้างซอรบกวน ขอบคุณน้ำใจ๋แผ้วคุณแม่ลำดวน เอาพวงมา วันนี้หมานหน่อย มาก่อน จ้างซอออกบ้านจักยามมันอะหยังมาหมานกะตึงปี้ตึงน้อง เอาดอกมะลินั้นออกมากอง จ้างซอได้แผ้วสตางค์ ได้อะหยังก่อ ได้สตางค์ ได้ใบมันตวย ได้ดอกมันตวย ได้ตึงใบ เจ้าได้ตึงดอก แม่เอามามอบหื้อเป๋นของขวัญ อยากขอขอบคุณสำหรับหัวหมาน เอามาติดประจ๋ำ เอามาเตื่อมมาแฮ้ง จันทิพย์พนี วันนี้มันหมาน ออกบ้านจับยามได้สตางค์หลายแดง จะขอขอบคุณรางวัลของฝาก ใจ๋ดีขนาดเนาะปี้น้องตังหลาย ไงว่าม่วนนะแต๊แต๊ได้มาเขตเจียงฮาย เปิ้นมีน้ำใจ๋ปี้น้องเวียงป่าเป้า ได้ของฝาก ได้รางวัล เอามาปั๋นหื้อตั้งแต่เมื่อเจ๊า ขอบคุณนางรางวัลนะแม่เจ้า ติดตั้งต่อนี้หื้ออยู่ดีกิ๋นล้ำ เปิ้นได้มางานร่วมงานร่วมกั๋นเป๋นเจ้าภาพ ลูกหลานยาบยาบกิ๋นตานหาอุ้ยวันนา เอ็นดูป้อมามองงานรักนัง บ่เจ็บเป๋นหยังมาเดิมอ่อนนาก่อนอี้ เมื่อทีแรกก็อยู่ดีสบาย ตึงบ่กึ๊ดหาตางต๋าย เพราะสบายป้อนิ่ง 60 70 80 90 บ่เข้าโฮงยาสักกำเด้อ อายุป้ออุ้ยวันก็บ่เดี่ยวยังเข้า เข้าเลขเก้าแต่ก็บ่เจ็บเป๋นหยัง บ่มีโรคประจ๋ำตั๋ว เบาหวานความดัน บ่เจ็บเป๋นหยังอันใดสักอย่าง อยู่บ้านตวยแม่อุ้ยแดง ได้จัดแจงของกิ๋นเหมาะล้ำ อยู่ตวยกั๋นจ๋นเป๋นฝาเป๋นฝั่ง บ่มีโรคสักอย่างกับกายา โอ้ อันนี้ของใผครับ แม่จันโสม อ้อ บ้านแม่สวยหลวงปู้นน่ะ โอ้ ปี้น้องแม่สวยหลวง โอ้ แม่จันโสมบุญงาม ขอบคุณครับ ขอขอบคุณแถวคุณแม่จันโสม ยังจกสตางค์ขวัญถุง แล้วเอามาปันก็หื้อลูกหื้อเต้า อยากขอขอบคุณละสำหรับของขวัญ เอามาติดประจ๋ำเมื่อแจ้งซอ ขอบคุณนักๆ ครับ โอ้ย แม่ตุ้ยมาฟัง ตั๋วจริง ขอบพระคุณเจ้า แม่มาฟังสองจังสองแม่ญิง ว่าจะเป๋นตั๋วจริงก็ว่าเป๋นตั๋วปลอมมา รางวัลก็ตึงรับรอง แม่แง่ได้หอมมาตั้งใจ๋แต่บ้าน เอางามายื่นนะจ้างปี้จ้างซอ จะได้ยกได้ยอ เฮาจะขอห้ามมา ยังมางาม่วนใจ๋เจนล้อม กำเดียวจะได้ห้ามกับประวัติความเดิม เจ้า เป๋นว่าป้ออุ้ยวันนี่ป้อแก่ป้อเฒ่า อยู่ตวยลูกเต้าเมินนานาเหมือนกั๋นนะ เมื่อตะก่อนแต่บ่เจ็บเป๋นหยัง เบาหวานความดันก็ตึงบ่มาต้อง แล้วอุ้ยเปิ้นจะต๋ายเป๋นหยัง ป้ออุ้ยวันตึงใค่ถามอี่น้อง เจ้า จีบละน้อง มาถามสาเหตุก๋านเสียจีวิต จะบอกจันทิพย์กะหื้อนายเข้าใจ๋ ย้อนโรคโควิดระบาดเข้าเมืองไทย มันซ้ำมาติด มันซ้ำมาระบาด อ๋อ ปี้น้องห้างต่ำกะจังหวัดเจียงฮาย บางห้องก็เป๋นกั๋นหลายขนาด มันเป๋นโรคระบาด เฮาตึงบ่หันกั๋นอากำ โรคโควิดนี่นะ หว่างก่อนป้อบ่ได้ไปซออี่แม่เหย ก็ย้อนโควิดเนี่ย อ๋อ ย้อนโรคโควิดมันเข้ามาระบาด จ๋ำเป๋นป้อบ่ได้ไปไหน ได้ใส่ก้าแมสหน้ากากอนามัย ซ้ำเข้ามาแปดกับปี้น้องจาวบ้าน ป้ออุ๊ยอยู่บ้านบ่ดาย ก็ซ้ำเป๋นไอเป๋นไข้แหมเนาะ อ๋อ ป้ออุ๊ยแต่นี่อยู่บ้านเนี่ยเนาะ อยู่บ้านเนี่ย โรคของมันบ่หันตั๋วอี่แม่ เปิ้นว่าโรคโควิดนะเข้ามาระบาด แม่ลีแม่กาดบ่ได้ก๊าได้ขาย เฮาบ่หันตั๋วมันยังงัวยังควาย ไปไหนมาไหนมันก็ตึงลำบาก เจ้า บ่เหลือบ้านศพก็ยังผีต๋าย คนบ่หลายมาเอ็นดูเจ้าภาพ โรคโควิดมันมาระบาด แม่ลีแม่กาดบ่ได้ก๊าขายสักคน โอ้ย กาดหมองหมดอี่แม่เหย โอ้ ลาดต๋ำลาแต๊ เจ้า เปิ้นว่าวัดปอหมองหนตางปอเปลี่ยว สมัยบ่าเดี่ยวโรคมันนักเหมือนกั๋น เฮาบ่ได้หันมันสีแดงสีดำ บ่ใจ้หันตั๋วเตียวมาดุมดุม เฮาตึงบ่ได้ก๊าได้ขาย อยู่ตี้ไหนอ้ายว่ามันบ่คุ้ม เจ้า แต๊อะ แต๊อะ มันบ่หันตั๋ว มันได้ระวังหมด บ่ว่าโควิด บ่ว่าโคโรนา เปิ้นฮ้องว่าโรคห่า มันซ้ำมาลงกิ๋น มันติดมันแปดตึงป้อจายแม่ญิง บ่ว่าคนน้อย บ่ว่าคนใหญ่ ลูกหลานต้านเต้าก็เข้ามาหา เตื้อมาแวะ เตื้อมาก๋าย แวะซื้อผลไม้ เอามาหื้อป้ออุ๊ยจ๋นได้ ซ้ำเอาโรคโควิดนามาตวย อ๋อ เป๋นว่าคนตี้มาแอ่วหาป้ออุ๊ย เจ้า เปิ้นก็บ่ฮู้ว่าเปิ้นติด แม่นละเจ้า อ๋อ ลูกหลานต้านเต้า เปิ้นเข้ามาเยี่ยมน้ำใจ๋ล้นเปี่ยม เปิ้นเข้ามาแอ่วหา ฮ้องซื้อจิ๊น ฮ้องซื้อป๋า แวะเอามาหื้อป้ออุ๊ยตี้บ้าน แต่โรคโควิดมันติดตี๋นติดมือ มันติดมาตวยก็ลำบากเจ้นลอ อ๋อ เป๋นว่าป้ออุ๊ยนี่โดนเจื้อ เจ้า ติดโควิดว่าอี่แม่ เปิ้นว่าโรคโควิดนะ โรคโค นาโบราณนะ เปิ้นว่าโรคห่าลงกิ๋น มันก็ระบาดลุกลามทั้งแผ่นดิน เกิดจากเมืองจีนนะ เมืองอู่ฮั่นนะ เข้ามาณประเทศเมืองไทย ไปไหนมาไหนอายุเฮาเลยสั้น เจ้า เมืองจีนประเทศอู่ฮั่น มันนะเกิดจากแมงค้างคาว โอ้ แต่กาเป๋นสาเหตุต้นเหตุ นี่เมืองจีนตวยแม่เหย คนเฒ่าก็ต๋าย คนหนุ่มก็ต๋าย ต๋ายตึงบ่าว ต๋ายตึงสาว เพราะเจื้อมันเกิดมาจากค้างคาว เจ้า ผุดมาบ้านเฮาสับสนปนปี้ ลูกหลานมาแอ่วหาตึงวันตึงวัน เป๋นว่าอุ๊ยหวั่นมาติดโรคนี้ เจ้า แม่นละเจ้า จีมละเนาะ ลำบากมาติดโรคโควิด มันอะยังมาอิดด้านก๋านหายใจ๋ มันเข้าไปคุยระบบตังใน กำนันร่างก๋ายก็มารุมเร้า โรคตังหลายมันก็ซ้ำเข้ามา ยังมาเอ็นดูป้ออุ๊ยเจ้า ปอบ่กิ๋นน้ำ ปอบ่กิ๋นข้าว เอ็นดูสงสารตึง โอ้ เปิ้นว่าคนเฒ่าซ้ำหาย เจ้า มันโวย แม่น ร่างก๋ายบ่เหมือนคนหนุ่ม ภูมิต้านทานบ่มี โควิดมันได้มาติดมาแปด ลูกหลานบ่ได้แวดหน้าแวดหลัง บ่ได้มาใจ๊หากั๋นตึงวัน เพราะว่าคุณหมอก็บ่ แล้วอุ๊ยสมถ่ายรูปจ้างซอกไป ส่งอุ๊ย ไปโฮงยาฮักษา เหมือนดังส่งอุ๊ยไปต๋ายอย่างนั้นแล้ว ละน้อง เอ็นดูป้ออุ๊ยว่านะ ซ้ำแก่ซ้ำเฒ่า เป๋นน้ำเป๋นข้าว ป้อบ่อยากกิ๋นนะ ตุ๊กใจ๋ลูกหลานนะใจ๊ยิ่ง น้ำก็บ่กิ๋น ข้าวก็บ่อยาก เพราะว่าเป๋นนะจ๋ำจ๋ำไอไอ สุขภาพร่างก๋ายเปลี่ยนไปต๋ามสภาพ นอนเมื่อคืนนะป้อหลั่นออกปาก ว่าอยากต๋ายหื้อป๊นสักก๊อก เจ้า ซ้ำเป๋นโรคโควิดเหีย เปิ้นบ่ใจ้หื้อลูกหลานเข้าเยี่ยมแล้วเนาะแม่เนาะ เป๋นโรคโควิด อุ้ยก็อิดขนาด หายใจ๋ลำบาก นี่อกตีบใจ๋ตัน เพราะเจื้อมันเข้าในร่างก๋ายตึงวัน ไปขี้แผวปอด ไปขี้แผวไส้ ตึงบ่จ้างน่าจะยุกจะยา ลูกหลานเข้าหาก็ลำบากเจ้นลำ เจ้า คนเป๋นโควิดเนี่ยบ่ได้ใก้ใผ ได้กักตั๋ว เป๋นโรคโควิดก็มันมากิ๋นปอด หายใจ๋หอบ ส่งไปฮักษา ได้ส่งป้ออุ๊ยเข้าไปโฮงยา คุณหมอแพทย์บ่หื้อใผเข้าใก้ ตึงบ่ว่าลูก ตึงบ่ว่าหลาน อยู่ห้องปลอดเชื้อ เยี่ยมก็บ่ได้ ซ้ำมาเป๋นเมื่อย ซ้ำมาเป๋นไข้ อะหยังมาไอรุนแรง ครับ บ่ากองไอปุ๊บ เปิ้นฮ้องว่าเป๋นไอเรื้อรัง ไอแล้วบ่ยอมหาย ย้อนโรคโควิดมันติดลงแผวปอด หายใจ๋ก็หอบ เพราะบ่กิ๋นหยัง มาเอ็นดูและมาสงสาร จะไปเยี่ยมแต๊ก็เยี่ยมบ่ได้ ยังมาเอ็นดูสงสาร ตึงลูกตึงหลาน ล้นขวาล้นซ้าย จี หันละเนาะ เป๋นลูกเป๋นเต้า ล้นขวาล้นซ้าย เอาโฮงบาลใหญ่ๆ โทรอู้โทรจ๋า เอ็นดูแม่บัวพัดและแม่เลี้ยงจันตา จ๋ำเป๋นโทรหาถามปี้ถามน้อง ป้อเป๋นโควิด มาอิดหัวใจ๋ บ่จ้างเยียะได้ กั๋วขาดตกบกพร่อง ลูกเต้าเหล่าหลานก็ล้นขึ้นล้นล่อง จ๋ำเป๋นได้ฮ้อง ป้อเป๋นกูเป๋นมึง เจ้า ถ้าเสียจีวิตเป๋นโควิดนี่ เปิ้นบ่ได้จัดงานศพมันเนาะแม่เนาะ เป๋นโรคโควิดมันตึงอิดขนาด เอามือไก่หน้าผากต๋ายก็บ่ต๋าย เอ็นดูอุ้ยหวานทรมานล้ำไปนะ เป๋นหวัดเป๋นไอเนาะปี้น้องจาวบ้าน เป๋นโควิดมันมาอิดตังใน เพราะครัวในมันตึงเสียไปนั้น เจ้า แต๊กา จี ละเนาะ แม่พัดอยู่ตี้บ้านนอนปอ บ่หลับก็กัดโทรศัพท์ของคุณหมอ นับเวลานับนาทีรอ ว่าคุณหมอก็จะโทรมาบอก รายงานกับเปิ้นว่าอาก๋าน วันนี้อี่ป้อหายใจ๋บ่ออก เริ่มไอ หายใจ๋หอบ ยังมาสงสารรุนแรง เจื้อมันเพิ่มขึ้นตึงวันนะจ๊ะ เปิ้นว่าชีพจรนี่บ่คงตี้ อ่อนลง อ่อนลง ชีพจรซ้ำบ่คงตี้ ร่างก๋ายอันนี้ย้อนว่าสงสาร มันทนบ่ไหวตึงวัน ก็ย้อนว่าป้ออุ๊ยร่างก๋ายเปิ้นเฒ่า อายุได้ 90 ป๋าย หันท่าจะต๋ายละลูกแล้วเล่า จี หันละเนาะ อายุป้ออุ๊ยวันได้ 96 น้ำตาป้อตก ลูกหลานยังกิ๋นแหนง เอ็นดูแต๊แต๊ก็คือแม่อุ๊ยแดง เมียฮักนางรอมแปง บ่ได้อยู่ใก้ๆ จ๋ำเป๋นจะได้กักตั๋ว เพราะว่าผัวซ้ำมาติดโรคร้าย ไปโฮงยาหมอก็ยาบ่ได้ จ๋ำเป๋นได้ไห้ตึงเมื่อวันเมื่อคืน เจ้า เปิ้นฮ้องว่ายาไปต๋ามอาก๋าน จ๋ำเป๋นได้ยาไปต๋ามเกิดใจ๋ ตึงบ่ประเสริฐอกติบใจ๋ตันนา ลูกเต้าบ่กั๋วเสี้ยงเงินเสี้ยงคำ จะเสี้ยงเต้าใดเปิ้นก็ตึงสู้ แต่ว่าหมอยาบ่หาย สุขภาพร่างก๋ายเป๋นจาใดบ่ฮู้ เจ้า จี ละเนาะ ลูกบ่ได้ไปผ่อ ลูกบ่ได้ไปยื่น กั๋นว่าเป๋นโรคอื่นมันก็ตันผ่อใจ๋ ลูกหลานบ่ได้ไปเยี่ยมไปใจ๋ บ่ตันได้ดูใจ๋ในวาระสุดท้าย เถิงอี่ป้อจะปลงละสังขาร ใค่ไปแต๊ก็สบายบ่ได้ ปากั๋นกอดนั่งไห้อยู่กับบ้านสองคน จันตา โอ้ย เปิ้นก็บ่หื้อเยี่ยมเนาะ ยังมาทรมานบีบหัวใจ๋ขนาด อี่ป้อจะแจกเหมือนเปิ้นควัดแก่นต๋า น้ นั่งไห้กอดกั๋นกับเติงปี้จันตา รอหมออยู่ตี้จองตี้บ้าน ไปหันก็บ่ได้ ปอบ่ได้ผ่อใจ๋ วาระสุดท้ายตี้ป้อต๋ายไปนอน จี หันละน้อง ฝนตกน้ำนองไฟไหม้ใต้ลำมา ลูกหลานก็ยังได้หันนา แต่โรคนี้นะมันเข้ามาตัน ไปอยู่โรงบาลนะใผตึงบ่ได้ใก้ เพราะมันเป๋นกฎของโฮงบาล อุ้ย อยากกิ๋นหยังบ่ได้ถามได้ไถ่ เจ้า ลูกหลานตึงบ่ได้เข้าใก้ สุดแสนอาลัยกู โอ้ ก๋านหม่องเป๋นโรคอื่นนี่ไปเยี่ยมไปใจ๋ได้หันใจ๋กั๋นอยู่ลูกอ้ายเหย เปิ้นว่าโรคโควิดนะมันมาปิดมาแปด อะหยังมาแสบอกติดมาใจ๋ตันนา กำนั้นก็ชีพจรแถมกำอ่อนลงตึงวันนะปี้น้องจาวบ้าน กำนั้นลูกเต้าก็ได้อู้คุณหมอบากรังบากรอขอป้อปิ๊กคืนนั้น เจ้า บ่ถ้าไปลัง บ่ถ้าไปยื้อเอาละเน่อ บ่ต้องไปรัง บ่ต้องไปยื้อ ขอป้อไปอย่างสบายใจ๋ บ่ต้องตุ๊กข์ ป้อสบาย บ่ต้องตุ๊กข์ใจ๋กะอันใดสักอย่าง เวลาต๋อนนั้นต๋อนแลง มันก๋ำลังแย่งช่วงค่ำ 1 ทุ่มบ่ได้ต๋อนนั้น อี่ป้อได้ต๋ายจากลา โอ้ย หม้อกิ๋นข้าวแลงได้สักจ้ำล่ำมาเนาะ เจ้า หม้อกิ๋นข้าวแลงได้สักจ้ำล่ำ เวลามันค่ำลูกป้อน้องน้ำต๋า วันตี้ 18 เดือนกรกฎา ปี๋ พ.ศ. 2565 เวลาช่วงค่ำบ่ตันได้กิ๋นข้าวป๋า 18 กรกฎาต๋อนนั้น จี ละน้อง ปี๋วันเดือนยามมันตึงดีล้ำเลิศ คนฮู้วันเกิดซ้ำบ่ฮู้วันต๋าย เวลาแล่งไปแล่งไป หัวใจ๋ลูกอะหยังมาสั่นนะ หมอก 1 ทุ่มนะบ่ดอกบ่ได้ อุ้ยวันนะมาต๋ายก็เวลาเมื่อนั้นนะ อุ้ยแดงหัวใจ๋อย่าป้อสั่น อุ้ยวันนะซ้ำมาต๋าย เจ้า ร่างก๋ายก๋ายาป้อซ้ำมาแน่นิ่ง ตึงบ่ตวงบ่ติงหมดลมหายใจ๋ กำนั้นนะลูกหลานก็ล้นละวุ่นละวาย เสียอกเสียใจ๋เป๋นดังอั้นนา อุ้ยวันเสี้ยงลมหายใจ๋ จิป้อไล่ได้กะตึงบ่ดิ้นแหมเศร้า จีม จากไปต๋อนนั้น แพทย์หมอพยาบาลก็ได้โทรมาออก หายใจ๋บ่ออก อี่ป้อก็ต๋าย ลูกหลานตึงแม่ญิงป้อจาย ก็ปากั๋นโศกกั๋นเศร้านั่งไห้ บ่ได้ไปเยี่ยมไปหา บ่ได้หันใจ๋ในวาระสุดท้าย กุ๊กก็อยู่บ้านได้ก็กอดกั๋นไห้ บ่ได้ไปเอาศพปิ๊กคืน ต๋ายเลยก็เผาเลยเนาะ เปิ้นว่าลูกนี่นะ ตึงบ่ได้หันแผวร่างศพ บ่เหลืองานศพ บ่ได้จัดแต่งหา ตึงบ่ได้อู้ได้จ๋า ตึงบ่ตันตั้งตั๋วเสี้ยงทัน ยังมาเอ็นดูสงสารศพ ยังบ่ได้หันเมื่อเวลาต๋อนนอน บ่ได้ทำพิธีกำแล้วอะเนาะ เจ้า ได้เอาไปเผากั๋นเนี่ย สามสี่คน ก็บอกกองอุ้ยหวานป้อต๋ายไป ปบมากู้ภัยก็เอาศพกะอี่ป้อไปเผาอะ หนักใจ๋นะปี้น้องบ้านเฮา เปิ้นน่ะเอาเผากองปอนนะป่าจ๊า บ่เหลือเผาศพ ตึงบ่หื้อได้หัน ตึงบ่วางลูกหลานปู่ลุงแม่ป้า บ่หื้อใผได้เข้าใก้ป่าจ๊า กะเปิ้นเอาไปเผาอะ คนนะ เปิ้นบ่หื้อแกะผ่อหน้า บ่หื้อแกะศพ ตึงบ่ได้ลาหลาน ตึงบ่ได้ลาลูก เหลือกะเต้ากระดูก หัวอกเป๋นเปลว เอาใส่ถุงยางฮัด อี่ป้อจัดเลว แบกแบกเตียวเตียว เอาอี่ป้อไปนา ตึงบ่ได้สั่ง ตึงบ่ได้เสีย ต๋ายละลูกละเมีย ไปเผาในป่าจ๊า จีบละเนาะ เปิ้นเอาศพใส่ถุงพลาสติก ปิดอย่างมิดชิด บ่หื้อใผได้หัน หัวอกหัวใจ๋ของลูกป้อจะปัง เมื่อเปิ้นขนศพก๋ายตี้หน้าบ้าน ไปป่าเห้วป่าจ๊าเมืองผี ร่างก๋ายอินทรีย์บ่มีแล้วนั้น สงสารอี่ป้อเจ๊ลำ บ่ตันได้ลาได้สั่งสักกำ โอ้ อย่ามาเอ็นดูแต๊ เจ้า หัวใจ๋ลูกเมียเหมือนจะปูดจะขาด บางห้องว่าอย่าเผา บางห้องว่าอย่าฝัง ย้อนว่ามันเป๋นกรรมเฮยกรรม กรรมอะหยังตี้มันหูกมาต้อง ยังมาเอ็นดูป้ออุ๊ยหวัน ป้อบ่ได้หันกั๋นสักกำปี้น้อง จี หันละเนาะ ขอยกมือยอกราบน้อม 10 นิ้วขอยกมือต้อมตางมาตุ๊กหน่อ ละบุปผา ขอคุณพระพุทธ คุณพระธรรม คุณพระสังฆา จุ่งได้นำปาอุ๊ยหวันเขียวสุภาป้อเจ้า ขอหื้อปิ๊กคืนกลับหลัง มารับครัวตานตังของและเข้า ขอดวงวิญญาณป้อเจ้ามารับครัวกิ๋น ครัว อุ๊ย วันน่ะมาต๋ายบ่ได้สั่งได้ลา ลูกเต้าบุตต๋าน้ำต๋าหลั่งย้อย หัวใจ๋ของลูกมันเปิ้นมัดนะไข่ห้อย ป้อเจ้าสมาดับจิตต๋าย โรคโควิดมันมากิ๋นปอด หายใจ๋บ่ออก บ่จั้งทำจะได้ นายแม่นาย ป้ออุ๊ยมาต๋ายตึงบ่จั้งปาก บ่ตันได้หันกั๋นสักกำว่ะ เอ็นดูเมียฮักก้อยยังใส่ใจ๋ อยู่ตี้ไหนน้ำต๋าไหลอาบ อยู่ตี้ไหนกูกะหลั่นออกปาก ว่าแม่มึงกึ๊ดเติงหาป้อ นายนุ้ย ป้อกูต๋าย เปิ้นว่าผัวกูต๋าย กูก็ใค่ต๋ายตวย ตึงบ่กึ๊ดหาอะหยังสักอย่าง บ่กองหันรถขนศพมาก๋าย น้ำต๋ากะไหลหลั่งย้อย อ๋อ เอ็นดู หัวอกหัวใจ๋อะไหลไฟห้อย ต๋ายบ่ได้หันใจ๋ กั๋นว่าเป๋นโรคร้ายอื่น เฮายังได้ฮักษา ยังไปเยี่ยมไปใจ๋ นายเจ้าแม่ในโรคอันตราย บ่หื้อใก้กั๋วแปด ย้อนโรคโควิด ป้อบ่ได้หันกั๋น จิตใจ๋จ๋นป้อปวดป้อแสบ กั๋วโรคมาติด กั๋วโรคมาแปด เอ็นดูอุ๊ยเหลือขนาด ลองแปง แต่ก่อนเกยกิ๋นจิ้นกิ๋นแก๋ง อยู่แม่อุ๊ยแดงอยู่กั๋นเป๋นกู้ เปิ้นเอาจ่อมไนลอนส่องหา ก็บ่หัน เปิ้นห่อถุงผ้ายาง หามไปเผาป่าจ๊า ตุ๊เจ้า ตนจูงไปตางหน้า ลูกเต้าซ้ำบ่ตันหัน อุ๊ย วันอายุ 96 อกเจ้าแม่อกเปิ้นเอาห่อผ้ายาง กำแม่กำใผบ่ได้หัน บ่ได้ใก้ได้ส่อง ได้กะก็มาขอหล่อน กับหมอนาขี้ไข่ กับตึงถงไป เปิ้นเอาจ่อมในล่อง มางางเอ็นดูลูกเต้าอีน้อง ใค่นะคือตึงหาปอ แหมกำบ่เหลือจะต๋าย บ่ได้สวดสักกำ เพราะบ่ได้ฟังธรรมกับเปิ้นสักผูก บ่ได้จัดงานขาวดำ บ่ได้กิ๋นได้ตาน วาระสุดท้าย โอ้ บ่ได้ฟังเทศน์ฟังธรรม ใจ๋ก็ตึงขยะ แต่มันยะ โอ้ บ่ได้ รอบนี้มีของดีนะครับ ย้อนว่าต๋อนนั้นมันเป๋น ขอบคุณแม่สุพินเน่อ รัฐบาลเปิ้นตึงสั่งห้าม กั๋นว่าใผบ่ยะบ่ทำนาย เจ้าแม่นาย ผิดกฎหมายกั๋วโดนยับเข้าข้อ ก่อนบ่เยียะเน่อ เปิ้นก็จะว่าบ่หื้อความร่วมมือ เจ้า เป๋นความร่วมมือของปี้น้องกู้คน ในชุมชนตึงบ้านในบ้านนอก ข่าวทีวีเปิ้นก็ตึงบอก เฮาเลยบ่ได้เยียะสักอย่าง แหมกำตึงบ่ได้จัดงานขาวดำ บ่ได้กิ๋นได้ตานหื้ออุ๊ยวันอี่ป้อ ตึงบ่ได้จัดงานนะขาวดำ บ่ได้ส่งสการตานหาป้อ เจ้า ลูกเต้างาเหลนหลานฮ้อง บ่เป๋นไห้กั๋วจะกิ๋นแหน่งใจ๋ แต่ตักนักหนา เอ็นดูงาเมียแป๋งงาป้อเจ้า กิ๋นน้ำกิ๋นข้าวก็บ่กิ๋นแล้วกากำ แม่กำคนอยู่ตวยกั๋น สัมพันธ์มาจาก เจ้า โอ้ ก่อนป้ออุ๊ยจะต๋ายก็มันมีลางสังหรณ์ หมอนน่ะก็ตกลงฟ้า อุ๊ยแดงน่ะกึ๊ดใจ๋น่ะลำบาก มันมีลางสังหรณ์อะหยังมาสู่ แหมกำเปิ้นมานอนน่ะเมื่อคืน ก็จังหลับฝันหันเหมือนมีลางสังหรณ์อะหยังแปลก ๆ ยามเมื่อหนุ่มๆ เกยนอนหนุนแขน เกยเป๋นแฟนฮ่วมซ้อน เกยได้เป๋นผัวเมียอยู่ตวยกั๋นแต่ก่อน ยามเมื่อเฮาตุ๊กข์เฮาก็ตุ๊กข์ตวยกั๋น อยู่กั๋นมากู้ข้างกู้ชิด กู้ชีวิตได้ร่วมสัมพันธ์นา แม่นัว ซ้ำว่าผัวนั้นมาต๋ายจาก ยังมาสงสารตังแม่อุ๊ยแดง ตี้ผัวได้มาพลัดมาพราก อยู่ตวยกั๋นร่วมตุ๊กข์ร่วมยาก จ๋นมีพยานฮักตวยกั๋นสามน้อง สามคนสมัยแต่ก่อนยังนาตากฝน ก็ยังอดทนดิ้นรนเปื้อลูก สมัยแต่ก่อนบ่กั๋วตุ๊กข์จ๋น ป้ออดทนเลี้ยงลูกเอา เจ้า บ่าเดี่ยวงานลูกเต้ากับป้อใหญ่ ทำหน้าตี้สืบข้าวสืบของนา แต่ป้อก็ซ้ำมาต๋ายจาก เลยปักพรากกั๋นตึงจาวบ้านจาวจอง กึ๊ดว่าจะได้กิ๋นได้ตานงาน ป้ออยากเข้าสั่งหาวิญญาณเจ้าป้อ เจ้า ทำบุญก๋านจากไปครบ 1 เดือนนะเจ้า ลวดผ่องประกาศประชาสัมพันธ์ รถไผกั๋น หื้อต้านไปผ่อ ไปเจียงฮาย รถไผกั๋นน้อ 4592 ขอไปใหญ่ด่วน สักคัน 4592 เจียงฮายเหมือนกั๋นนะ รถไผนั้นขอไปใหญ่หื้อหน่อย 4592 ป้ายทะเบียนเจียงฮาย รถของไผขอต้านไปใหญ่ แต่รบกวนกำเน้อ ป้ายทะเบียน 4592 เจียงฮายนะครับ ย้อนว่ารถตังในมันออกบ่ได้ ขอต้านไปย้ายกั๋นสักกำก่อนบ่ หมู่เฮาก็ได้มาซ้อม ประชาสัมพันธ์ประกาศเป๋นเสียงซ้อใน เจ้าแม่ใน กั๋นเป๋นรถของใผหื้อต้านไปย้ายด่วน บ่ได้ต๋ายได้จากได้ลา หัวใจ๋มันจะขาด ขาเหมือนจะด่วน ลุกอยู่ตี้ไหนกะตึงบ่ม่วน กั๋นบ่ได้กิ๋นตาน ไปหาเจ้าป้อ บิดากำนันแม่บัวพัดก็เลยได้ปรึกษากับแม่จันตากับคนตี้เป๋นปี้ ลูกเต้างาเหล่าหลานก็ได้ฮู้จักกั๋น ว่าจะจัดงานตานหาป้อ เจ้า ว่าจะแป๋งเฮือนตานนะ เอาหลังใหญ่ๆ เอาแป๋งไม้ตานไว้สักหลัง ของกิ๋นตี้ป้อเกยมัก ลูกฮักหลานฮักก็ซื้อเอามาตำ กำแม่กำ หื้อเป๋นสะเปาคำนำวิญญาณไปส่ง พร้อมกับมาลูกเต้าว่าก้อยยังหลายคน สร้างบุญกุศลตึงบ่ซ้ำบ่จุ่มมา เอาเป๋นสะเปาคำมาไปส่ง เพราะว่ามาเป๋นกะเจ้าภาพ แหมกำมาพร้อมปี้น้อง กึ๊ดกิ๋นดาตานก็สะทางห้างตำเปิ้นได้มารวม จะได้กึ๊ดกิ๋นดาตาน ปี้น้องห้างตำตึงสายปี้สายน้อง ครับ ตึงตระกูลจันทร์ขอบ ตระกูลเขียวสุภานะครับ อาจีนะจ้วยกั๋นหมด ตระกูลเขียวสุภาตึงเด็กขาละอ่อน ได้เกียมพร้อมเครื่องสังฆกรรม เปื้อจะได้กิ๋นตานถวายป้อ เปื้อจะได้มอบส่งเถิงดวงวิญญาณนา เจ้าแม่นันตานหานายดวงจันทร์ตี้ได้ต๋ายจาก อันนี้ลูกเปิ้นเนาะ เจ้าได้ตานร่วมไปแหมหลายท่านนะเจ้า บ่ว่าแม่อุ๊ยจุ้ม ขยันทำรักว่ากิ๋นหัวตาน มีหนี้หลายมาก แม่อุ๊ยเปิ้นได้ต๋ายจาก ตานหาไปหลายท่าน หลายคนตานหาป้ออุ๊ยวัน ตานหาป้อสีทน เขียวสุภาตี้ได้พลัดพราก ตานหาแม่อุ๊ยป้อ ตานหาป้ออุ๊ยอิน ของว่าของกิ๋นหื้อมากิ๋นเจ้าจุ๊ เจ้า ลวดตานหาบรรพบุรุษนะเจ้า ปู่ย่าตายายเนาะ เฮามาผ่องตาวันนะมันบ่อยู่ตี้เก่า จ้างส่งลูกเต้านะจะได้ฮ้องหา ดวงวิญญาณป้องอุ๊ยวัน นามสกุลนะว่าเขียวสุภานา ป้อมา หื้อป้อได้มาปิ๊กกอยบ้านเก่า เจ้า มาเน่อ มาตวยเสียงปี่เสียงซอเน่อป้อเน่อ ขอสิ่งวิเศษท้าวเวสนะสุวรรณ ไปอภิบาลนะวิญญาณนะป้อเจ้า ป้อจะไปอยู่ก๋างป่าก๋างเหล่า เฮิงป้อเจ้าดาได้คืนปิ๊กปอก คืนมาวิญญาณนะไปอยู่ก๋างโค้งก๋างนา เฮิงป้อปิ๊กมานะบ่าดิบนะบ่าเดียว จะเตวบุตรจุงแขนเพิกขวา จะเตวดาจุงแขนเพิกซ้าย มาเน่อ ป้ออุ๊ยมาฮับกัวกิ๋นกัวตานเน่อ จะไปอยู่กงก๋างก๋างทะเลใหญ่ อยู่ดงป่าไม้เขาเขียว ยังซอเฮาได้มาซอห้ำ ขอดวงวิญญาณจุ่งปิ๊กมาเร็วนา เจ้าแม่นอมาตวยเสียงซอน้องเถิด จะขอไหว้สาพระแม่นางธรณี เจ้าแดนและเจ้าตี้ โปรดจุ่งได้เปิด ไหว้ตึงป้อเกิดแม่เกิด เอาดวงวิญญาณป้ออุ๊ยวันมาส่ง บ้านเดิม ยังซอเฮาก้อยซอเพิ่มเติม และดวงวิญญาณของสังฆนายา วิญญาณจะไปอยู่ป่าไม้เขาขอน จิ้งหรีดแมงจรฮ้องอยู่เศร้า หื้อป้อมังกิ๋นน้ำ หื้อป้อมังกิ๋นข้าว ป้อเจ้านะใค่อยากกิ๋นหยัง ลูกหลานนะแก๋งดังไว้พร้อม มันมีกู้หยังกู้อันนา ป้อนามีจิ๊นตั๋วนา ซ้ำมีป๋าตั๋วใหญ่ ป้อมังต๋ายละเมียฮักหอมแปง แม่แงอุ้ยแดงฮ้องบ่เป๋นไห้ ป้องมาต๋ายละนางละไห้ละ ส่วนลำไยเก๊าปูเก๊าหมาก แต่นาป้อมังต๋ายละ ก็ยังศรัทธาวัดวัดนาวา ว่าป้อเกยไหว้เกยกราบ มาอยู่ป่าไม้คีรีเขาขอน จิ้งหรีดแมงจรฮ้องดังเศร้าเศร้า เจิญดวงวิญญาณปิ๊กคืนบ้านเก่า ลูกหลานตานเต้าเปิ้นก็ตึงใค่หัน เกียมตึงเสื้อตึงผ้า ของตี้ดีๆ งามๆ นา เจ้าแม่นั้นแป๋งเฮือนน้อยนึ่งหลังขึ้นมาหื้อต๋า โอ้ แม่อุ้ยแดงเอามาแทงแถมละเน่อ แม่อุ้ยแดง ขอบคุณครับ มาเวที หื้อจันทิพย์พันนีซอ เฮาไปปากั๋นห้ำเอาดวงวิญญาณปิ๊กมาหาอี่แม่ ห้ำวิญญาณอี่ป้อก็เดชเจ้าภาพเปิ้นจะโปรยทาน ปิ๊กมาหาแม่อุ้ยแดง และลูกหลานทุกคนทุกท่าน ดวงวิญญาณอุ้ยวันอยู่ไหน ข้าใจ๋ข้าใจ๋ปิ๊กมาเจ้าเจ้า โอ้ สะดุ้งกว่า ก็ได้ว่าวิญญาณเนี่ย ใช่ได้จังปี้เฮาอยาก เอางาขอบคุณนางอุ้ยแดงแม่เจ้า เอาเป๋นตั๋วแทนก็ได้ แม่เจ้าแม่ เอางาปันลูกงาปันหลาน ขอบคุณ ดวงวิญญาณ หื้อมางาเจ้าเจ้า หื้อป้อหวานมารับมาครัวกิ๋นนะครัวตาน หวานเจ้าแม่หวาน เป๋นลูกเป๋นหลาน แป๋งบ้านงามหื้อป้อ เจ้า เปิ้นได้ตานตึงครอบ ก็ได้ตานตึงครัว ตึงเมียงตึงหัวตานแผวงาน้ำหม้อ มีตึงเตียวหลัง มีเตียวสะดอ เปิ้นว่าเสื้อหมอหอมตี้อี่ป้อเกยใส่ เจ้า หิมปิ้งตึงปากตึงจ๊อน หื้อได้กาบได้กิ๋น มีแผวเกิบสุบตี๋นตานไปแผวหมวก มีนี่สะปะตึงหาดตึงโหก กะละมังปิ่นโตกานา มีตึงแป้งสบู่แชมพูโลชั่น เก็บไว้หลายลัง กะตึงแว่นตึงหวี ผ้าตุ้งผ้าตอ กะมีตึงหมอนนึ่ง ให้ซื้อตะหลิวทำทีนี้ ท่านนี้ของใจ๊ดีๆ ลูกซื้อมาใส่ อ๋อ จะเดือน 12 อะ อย่ามาง่อมตะ เจ้า ประเดี๋ยวมันซ้ำเดือน 11 แฮม ได้ตกแต่งเกียมดาเอาไว้ มาถ่ายผ้าเก่าลวดมาเอาผ้าใหม่ ดวงวิญญาณปิ๊กมาโดยเถิด แต่น้องกะมีตึงผ้าตอง กะมีตึงผ้าตอ ผ้าขาวม้าตี้เกยปาดบ่า จะเป๋นฮอยนกก็จะเป๋นฮอยหนู ถ้าเป๋นฮอยงูลูกหลานบ่ต้อง อ๋อ ถ้าฮอยงูนี่บ่ใจ้เนาะอ้ายเนาะ มันเป๋นผีตังนอก อ๋อ เจ้า คือมาประกอบฮอยสองตังสองหน้า เอาตี๋นย่ำหื้อได้หันหน้า ลูกหลานได้เกียมต๋อนเจ๊า ไปเอางาขี้เต้าล่อนเหิงดีงาม กอยป้อกอย หื้อเอาตี๋นย่ำฮอยปรากฏในดงเต้า ปี้น้องต่างคนต่างมา ศรัทธาจ๋นป้อหมองมนเศร้า เหี่ยวจีนังได้เป๋นกั๋นเป๋นเก๊า ตานหางป้อเจ้าเกียมไว้ยากู้ยัง แต่นา ขอบคุณนะลูกหลานตระกูลเขียวสุภา ปากั๋นมาร่วมเป๋นเจ้าภาพ ขอบคุณลูกหลานตระกูลเขียวสุภา ได้ตกแต่งดาหลายหลาย อันป้อน้อยจะติ๊บไว้ป้อมาละ อ๋อ ฮอยนี่อย่างฮอยนาคนี่ กะบ่าเหลียวอี่ป้อ โอ้ มาฮับขอกิ๋นขอตานนะป้อเน่อ ตี้ดงเต้าหื้อลูกหลานได้หัน ดวงวิญญาณได้รับรู้รับทราบ แล้วปั๋นโจคลาภ ปั๋นเงินปั๋นคำนาน เจ้าแม่นาน หื้อเจริญงอกงาม อย่าตกต่ำย่ำแย่ หื้อป้อมาปั๋นโจคปั๋นชัย เจ้า เขียนเป๋นเลขก็ได้นะป้อเน่อ กิ๋นแล้วตานแล้วมีเบี้ยมีเงิน อ๋อ ก็เดี๋ยว ก็ได้ให้จะป่วยนะครับเนาะ คนเฒ่าคนแก่ ก็ได้ซอเจิญวิญญาณป้อก่อนเน่อ ตึกป้อตึกแม่กะเดี๋ยวเฮาอย่าป่วยทานสักกำก่อน แหมกำขอปั๋นโจคลาภปั๋นเงินปั๋นคำหื้อสุขสบายงามตั้งนี้ไปตลอด อ่ะ เปลี่ยนทำนองกับซอร้องน่านเนาะ จะฟ้อนเจิญกั๋นมา 10 นิ้วนบ ขอยกมือสาเตวบุตรวดามารักษาพ่อเฝ้า เพราะว่าแม่สุพินมาเป๋นเจ้าภาพเก๊า จะเอาบะนาวนั้นมาโปรยทาน นาบุญนะป้อปู่มาฮักษาก๋าน ก๋านงานนะลูกหลานตี้นี้ เปิ้นได้มาจัดครั้งนี้ โอเลนอ เลนอป้อเฮย ป้อปู่น้องป่าเสด็จขอมาฮักษา ปี้น้องเอาอาตึงหนุ่มตึงเฒ่า จักจูงดวงวิญญาณปิ๊กบ้านปิ๊กเย้า หื้อมาผ่อลูกเต้าญิงจาย คุณเจ้าแม่กวนอิมหื้อฮักษาตังหลาย ศรัทธาญิงจาย ตั๋วห้องจักจูงวิญญาณนบน้อม โอละนอละนอปี้น้อง ขอเจิญนะป้อปู่กะหื้อไปฮ้องหา เอาดวงวิญญาณอุ้ยหวันมาบ้าน บารมีเจ้าแม่กวนอิมมาทานนั้น ได้ไปจักนำเอาดวงวิญญาณ ขอหื้อมารับมาตังเครื่องจังหัน ของข้าวของหวานลูกหลานตานเต้า จะกิ๋นบ่ตานหาอุ้ยหวันนี่เล่า อย่าติดพันนี้จะขอฮ้องหา วิญญาณปิ๊กมายังบ้าน เจิญแม่อุ้ยจุ้มมาตวยกั๋นนั้น ขยันทำนามสกุลเปิ้นงาม ป้ออุ้ยทนและป้ออุ้ยวัน และอุ้ยสมมาละ แม่อุ้ยแดงพิยันเมือบ้าน ไปอยู่ป่าไม้ดงดำในนาน โอละนอเฮาอย่าได้ซอหอ แม่อุ้ยสมยังจะเอามาปั่น ก็เดี๋ยวจะบิดบัวบานลงเป๋นบ่วงเป๋นบ่วง พอเปิ้นน่ะได้ฟ้อนมันน่ะเป๋นส่วง เปิ้นก็ยังมาฟ้อน ขอบคุณครับ วันนี้จ้างซอมาซอปอยาเข้าสั่ง จะเอางาวิญญาณมาแอ่วตี้นี้ หัวกิ๋นหัวตานมารับเอารอบนี้ โอเลโนลูกหลานเกียม อยากขอขอบคุณสำหรับขวัญโฮง แม่อุ้ยสมมาปั๋นยื่นหื้อ ได้ตึงบ่าวบ้านหลวง ได้ตึงสาวบวกมือ เอามาปั๋นหื้อลูกเต้าสองคน ขอบคุณแต๊ๆ สำหรับแม่สม ปั๋นขวัญโฮง จากซอสาวน้อย ได้ตึงของขวัญรางวัลแบงค์ร้อย โอละนอละนอปี้น้อย ลูกเต้าเหล่าหลานเกียมดังของกิ๋น มีแม่สุพินและแม่จันแก้ว เป๋นปี้เป๋นน้องจิตใจ๋ผ่องแผ้ว กิ๋นแล้วตานแล้ว ครัวกิ๋นครัวตาน มาแล้ว มาแล้ว อันนี้แม่บัวพัดก็ว่าแม่จันตา แม่หยังหา อันนี้แม่คำใส โอ้ ลูกแม่ไงอุ้ยจุ่มนะ ก็ยังเหมือนกั๋นนะ กับตึงป้อบุญดังอี้ แม่คำใสก็จะมาปั๋นรอบนี้ โอ้ เลนอ เลนอ แม่จัน เฮ้ย เงียบเข้าไป ลูกแม่อุ้ยจุ่ม จื้อแม่คำใส ปั๋นรางวัลน้ำใจ๋ ใส่เต้น จ้างซอน้องลา เงียบเข้าไป ยังมาม่วนแต๊ ยังมาม่วนว่า ม่วน ลำวงตังหน้าต่อยน้องพันนี งานป้ออุ้ยวันแหยัง เงียบเข้าไป บ่ใจ้มีกู้ขวบ บ่ใจ้มีกู้ปี๋ ยันเต็ม ลูกเว้ย เจ็บหัวเข่าไป รอซ้อนห้อง จะขอเรียนเจิญอี่แม่มาฟ้อน เมื่อเฮากิ๋นแล้วตานแล้ว ลูกเว้ย ลำไปหัวเข่าปอทอง มันสั่นบ้องบ้องเด้อพันนีน้องเนา ตั๋วบ่ใจ้หนุ่มไปตึงวันเนี่ยหยังก้อยกับพ่อ ขอบคุณแม่คำใส มาปั๋นนะลูกเต้า โอ้ แม่บัวพัด อันนี้รางวัลแม่บัวพัดปั๋นมา เซ้ย ลูกหล้า อันนี้ลูกหล้าก็ยังนักหนากึ๊ดกิ๋นนาดาตานหาพ่อบังเกิดเก้า บ่าเดี่ยวป้อน้อยจันตีบจะมาแทงแล้วเฮา โอเลนอ เลนอ ป้อไทย ขอบคุณครับ ปั๋นแล้วก็ยังปั๋นแหม เหมือนเฮาหีบน้ำแกง หีบหลายจ๊อนหลายถ้วย เอ้ย แจ็คฟ้อน แจ็คลูก ป้อน้อยจันตีบบอกยังมาจ้วย ปั๋นตึงจังปี๋ ปั๋นตึงมื้อซืน ฟ้อน ฟ้อน จังปี๋ฟ้อน ฟ้อน จันตีบพันนีกำว่าเฮามาเถิง บ่ฟ้อนว่าจังปี๋มื้อนี้ กะ น้ำใจ๋ด้านกว้าง จังปี๋ ฟ้อนกำ ฟ้อนกำ ตังหลัง ก็ได้รางวัลหลายลำ โอละนอเฮอไอ้เจมส์ก้อยฟ้อน ฟ้อนกำเว้ย ฟ้อนน่ะ มื้อซืนฟ้อนเลย เอามื้อซืนฟ้อน บ่ฟ้อนซอ เอาฟ้อน ฟ้อน ฟ้อน จังปี๋จังซืนนะก็ได้เหมือนกั๋น คือฟ้อนงามๆ นะนายกู้เฝ้า เชิญ แม่เลี้ยงบัวพัดก็ปั๋นมางานแล้วเฮา อันนี้บัดหลังปี้เก๊าจะเป๋นแม่เลี้ยงจันตัง แม่นแล้ว แม่นแล้ว เปิ้นเป๋นนะเจ้าภาพตึงบ่มีปัญหา งานก้อยดาก็มาร่วมตี้นี่ ฟ้อนเต๊อะ ฟ้อนเต๊อะ มาร่วมงานปี๋นี้ โอเลนอ เลนอ ปี้น้อง แม่จันตายังเตียวมาหา ขอบคุณเมตตารางวัลแม่เจ้า ปะละยัง ขอบคุณครับ ขอบคุณแม่จันตาเนอะ ขอขอบคุณเจ้าคุณแม่จันตา โอ้ ป้ออุ๊ยหวันจะม่วนเนอะ ลูกหลานเปิ้นหลาย ลูกป้ออุ๊ยหวันก็มีความเมตตา จุกสตางค์มา ได้เติมได้แทง บ่เหลือแม่อุ๊ยแดงยังปั๋นมาสองแบง โอละนอปั๋นแล้ว 400 เป๋นลูกเป๋นเต้ากิ๋นตานไปหา ป้อบิดาผู้บังเกิดเกล้า แม่แก้วฟ้อนตวยลูกบ่ ขอกุศลผลบุญมั่งมูลตุนเต้า ไปเติงป้อเจ้าตึงเมื่อเจ๊าเมื่องาม หากแม่นวิญญาณป้อไปอยู่ไก๋ ขอหื้อนะขะใจ๋มาบ้าน เอาหน้าบุญกุศลไปจักจุงป้อนั้น โอเลนอ เลนอ ป้อไทย จักจุงวิญญาณหื้อปิ๊กมาหา เตวบุตรเตวดามาส่งยังบ้าน รอบนี้ของแม่อุ๊ยจันแก้วปั๋นแล้ว แม่อุ๊ยจันแก้วใจ๋ดีใจ๋กว้าง ซ้ำเอามาปั๋นจังซอ ขอบคุณครับ เจ้าภาพเหียยัง ควายดำย่ำเจื้อกกะควายเผือกย่ำปอ มาปั๋นจังซอ พันนีน้องและวันนี้ต๋ำหาดี บ้านเฮาบ่ยกยา โอละนอปั๋นตั้งก่อนไงแล้ว กำเดียวจะเจิญเจ้าภาพเหมือนกั๋น เอาบ่าวนาวปวยทานตี้ในตี้นี้ เจ้า เฮาจะเจิญแม่สุพินนะเฮานี่ เพราะบารมีของเจ้าแม่กวนอิม บ่อัดนาตาขัดร่ำรวยทรัพย์สิน บารมีแผ่ให้นะเจ้าบ้านเฮาเป๋นเจ้าภาพซอ วันนี้ตึงบ่ขัดขาน อย่าใค่หวานนะ ใค่หวานแก่ไปกันแก่ ปู่น้องป่าเสด็จจะขอไหว้สา ลูกจะขอไหว้หาพระนางผู้สร้าง ไหว้ใผ เจ้าแม่กวนอิมหื้อฮักษา ครับ เจ้าบ้านเจิญแม่สุพินแม่มาโปรยทาน บ่าวนาวหมู่นี้เป๋นบ่าวนาวหวาน เอามาโปรยทานตวยกั๋นก็ได้ จะขอยกมือไหว้ ครับ สากับน้อม อานิสงส์ผลบุญครั้งนี้ เอารอบนี้โปรยทานเน่อ เอาคนเฒ่าใส่หมวกกั๋นน็อก ระวังหัวใผหัวมันเน่อ สตางค์บ่มในหั้นเน่อแม่เน่อ ใบปันก็มี ใบร้อยก็มี เอา ฮับใผฮับมัน ใบซาวก็มี เหรียญ 10 ก็มี หัวใผหัวมันเน่อ หัวจ้างซอตะเพตวยนะเจ้าแม่ อ้าว จะติ๊บได้ 600 อะลุลุลุ อะลุลุ ลุ มาเร็ว มาเร็ว อะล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 ะ มาเร็ว มาเร็ว อะลุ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 หัวนม อะลุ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 อะลุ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  ฮะ ไหนอีแม่ กระโปรง กระโปรง มันเมาเอาบ่าวนาวแล้วมันบ่ผ่อกระโปรงมันน่ะ เอ้า เจ้าก็เมาเอาตังบน เป๋นว่าตังลุ่มออก โอ้ บ่าล่างหลานเข้าห้านหลายแก่นแล้วก่ะ สุมา เจ้ากิ๋นแล้วตานแล้วนะเจ้าเนาะ บ้านเฮาเปิ้น เออ อีแม่เอาแหม เอาแหม เอา เนี่ย อันเนี้ยเปิ้นฮ้องจารีตฮีตฮอยบ่าเก่า เอาบ่าวนาวมาโหงได้แม่เนาะ อย่างคนแต่ก่อนนี่แห่แหนแตนแต๊ งานกิ๋นงานตาน บ่าเจื้อถามป้าน้อยจันติ๊บผ่อเต๊อะ เจ้า แห่ครัวตานเข้าวัด เปิ้นเอาครูบาเอาบ่าวนาวเข้าจ้งเลยลูก แล้วเปิ้นแห่อย่างยายจันติ๊บ มง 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 เออ ก๋องตี้ไหน ก๋องตี้ไหน ก๋องมีบ้าน ก๋องมีแม่แต๋ง เออ กิ๋นอิ่ม เออ โอ้ มาแล้ว มาแล้ว โอ้ แม่อุ๊ยหัวจอบพนีพ่อลูก เพราะมันเอาหัวเข่ามนุษย์ไปต๋ามผามนะ โอ้ โอ้ ป้าน้อยจันติ๊บมาจ้งใส่กระเป๋า จ้างเล่นเนี่ย แต่ป้าน้อยแต่ โอ้ เจ้า อ่ะ กะเดี๋ยวเฮาจะซอลวดเจิญปี้น้องกิ๋นข้าวกิ๋นป๋า ลวดเจิญดวงวิญญาณอี่ป้อมากิ๋นข้าวเนาะ เจ้า แล้วจะได้ลวดสุมาครัวตานหื้อนะครับเนาะ เจ้า อ่ะ จ้างปี้ ลวดซอขอบคุณเจ้าภาพโรงทานตวยนะเจ้า ครับ โอ้ วันนี้งานบุญงานใหญ่แต๊ๆ มาแล้วจ้า เปิ้นว่าตกต้งนงตกต้งตกโถง เอาบ่าวนาวมาโหง หัวโนเต้าหัวจ้า เปิ้นเอามือฮับตั๋ว เอาหัวฮับด้วยจันติ๊บ กั๋วบ่ตัน ขอบคุณปี้น้องจาวบ้าน วันนี้ขอหื้อมีกิ๋นนา ทรัพย์สินขอหื้อเหลือใจ๊ ยกมือไหว้องค์เจ้าแม่กวนอิม จริงเรื่องจริง บารมีแม่ญิงได้เกิด เจ้า ลวดเจิญปี้น้องกิ๋นข้าวกิ๋นป๋า เถิงเวลาตึงบ่หื้อเลยเถิด อาหารก๋านกิ๋นโรงทานเปิ้นเปิด ขอบคุณเจ้าภาพบริก๋านเต๋มตี้ จัดเร็วเจิญแม่อุ๊ยสมนะ ไปกิ๋นก๋วยเตี๋ยวนะ ขะใจ๋เร็วๆ มีแผวกล้วยทอด เพราะมันเถิงกะเติงเวลา เจิญมนต์รัตน์ศรัทธา กิ๋นข้าวกิ๋นน้ำ ก็เวลาตึงตอนควายมาแล้วนั้น ขอบคุณนะสำหรับน้ำใจ๋ ตะกี้ยังมาโปรยทาน ได้เหมือนกั๋นหมดตึงแม่ญิงป้อใจ๋นะ เจ้า จ้าแม่นา เจิญกิ๋นข้าวกิ๋นป๋าข้าวตอนกั๋นก่อน แม่คำใสไปลืมกิ๋นข้าวเน่อ แม่สุพินไปลืมกิ๋นข้าวเน่อ รางวัลของ โอ้โห ไอติมชนกั๋นลง บ่าเป้าน้ำ เอา แม่ฮู้หยังแม่นแต๊แม่นว่า อ้าว เป๋นหยัง เอาทิชชู่ เข้าทิชชู่ อ๋อ ก๋านซื้อหวยมันยังบ่ถูกอี้ อ้าย เจ็ดเจ้าก่อนกา กูกั๋วชาติวัดเปี้ยน สิ้นน้ำบ่าเจ็ดก็ได้อะ เอา ปี๋ไหนสร้างเหรียญเตื้อนะเนี่ย ขอบคุณเจ้า บ่เป๋นหยัง บ่เป๋นหยัง รางวัลขอขอบคุณกับเจ้าภาพโรงทาน เอากับป๋าอาหารละมาเลี้ยงมาสู่ เลี้ยงปี้น้องคุณย่าคุณปู่ วันนี้กิ๋นกั๋นเต็มตี้ เต็มตา เพราะก็ยังมีเจ้าภาพโรงทานของคาวของหวาน วันนี้เลี้ยงจ๋นอิ่ม มีแม่จันแก้ว นามสกุลสุวรรณ เจ้าภาพนางโรงทานและจ้างซอจ้างจู ขอบคุณครับ ขอบคุณเจ้า เรื่องอาหารก๋านกิ๋นก็ตึงอร่อย ขอบคุณคนน้ำใจ๋จริง ไม่มีตังค์แม่จันแก้ว ยังมีแผวป้องผาคิน จริงเจ้าแม่จริง มีแม่สุพินตี้มาเป๋นเจ้าภาพ นางอุสามณี ชาววัฒนา แม่คำใสตางามเด็ดขาด สละเงินทองมาร่วมเป๋นเจ้าภาพ มีอยู่นี่เป๋นหมู่ เป๋นจุมนะก็เพราะต่างคนมีใจ๋ทำบุญ มาอุดหนุน มาเป๋นเจ้าภาพ กิ๋นบ่นับกั๋นว่ากิ๋นบ่หลาย กิ๋นบ่เข้าใจ๋ตังแม่ครัวกั๋น มาแล้วเน่อ อะไรมา ผักบุ้งไฟฟูบ ไฟแดง ไฟแดง มึงผ่อเต๋มโลดว่าบุบมันฮูบมัน มันบ่ได้ปากควันมันออกนะลูก มันออกปากควันมันบ่ได้ มันแต่มันว่างานโอ้ยหวันเว้ย เอ๊ะ บ่ ได้ เลี้ยงผักบุ้งเป๋นลำโลด โอ้ ไอ้เบิร์ดบอกขอสักมัดได้ไหมเนี่ย ชม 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 ชมนะ ชมเจ้า 10 บาท 20 บาท เอา โอ้ย ได้นี่ 300 โอ้โห อันนี้หีเนาะ โอ้ ขาเนาะ เขา อันกะ อันนั้นนะกะ ยังซอจะขอขอบ อันใดก็ดีสะดุ้งเว้ย แม่อุ๊ยเอาสตางค์มาโฮม อุ๊ยสมเอาสตางค์มาหื้อ ก็ว่าจะจ้าง จ้างซอโล ไม่ใช่ยัง นะ เจ้าแม่นอน กูก่ำลังกิ๋นข้าวตอน สู่เขาก็ย่อย อ่ะ กระจายห้ามเจ้าภาพโรงทาน เจ้า มีคุณแม่คำสายนามสกุลตางาม คุณนฤมลเน่ออาย ผาดอินนามสกุลใหญ่ และคุณชลิตา แหมคนแหมหาน แหมกำนามสกุลว่าขยันทำ คงจะเป๋นลูกหลานป้ออุ๊ยบุญแม่อุ๊ยจุ้ม เปิ้นมาจ้วยกิ๋นจ้วยตาน จกสตางค์มาเป๋นเจ้าภาพ เจ้า มันตอนได้กิ๋นก๋วยเตี๋ยวตวยกั๋นนะเจ้า ข้าวกล่องก็มี แหมคนตึงบ่มองมนเศร้า มาตั้งแต่เจ๊าจ้วยกั๋นจัดกั๋นแจ๋ง เปิ้นได้นางระดมหัวคิด ขอบคุณป้อน้อยติ๊บนะ จินนะคำแดง แหน่งเจ้าแม่นุ่น กับตึงแม่ลุนมาร่วมเป๋นเจ้าภาพ เจ้า มีป้อน้อยติ๊บมาแม่ลุนเหมือนกั๋นนะ ตะกี้ก็ยังได้ของฝาก ว้าว บ้านเฮาพร้อมเป๋นเกียรติเจ้าภาพมาแผวงาป้อปานแม่ตาแถมอยู่ ช่อดอกไม้ช่อใหญ่ แหมก็มาแล้ว มาแล้ว ผักบุ้งเหมือนกั๋น ผักบุ้งชู้กับผักบุ้ง ขอบคุณครับ เอ้า จ้างปี สูรู้ตั้งกิ๋นบ่ะ ขอบคุณครับ เอ๊ะ ได้แล้ว เอ้า เอากำเลย จะไปเอาเล่นของกิ๋นนะ เปิ้นเอาหื้อสู สูยังบ่ฟังกำ อ๋อ ขอบคุณ เอา เจ้าภาพ เอา มื้อชึงเอา ขอบคุณเจ้าภาพปี้กนกกับไอ้เบียร์นะเจ้า เอา เอา มา เอิ้นเนี่ยมา เป๋นโรงทาน มาเลี้ยงศาลา มันแป๋งบ้านมันพูก โอ้ นี่เจ้าบ่หื้อเนอะ นี่ของเจ้านะ อันนี้ โอ้ ต๋ามใจ๋ทุกคน ตึงบ่ฮู้ของมึงพันนี้ ฟังก่อนนะ อันนี้อย่าเลี้ยงวันเกิดหนานเบียร์เนาะ เออ เออ นี่วันเกิดตู้แซม โอ้ จันติ๊บนี่อย่าบ่ได้ไปสักงานนะเนอะ คนสุเขายังเกิดใก้กั๋น โอ้ แล้วใจ๋ผักบุ้งได้ โถ่ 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 โอ้ มาหาหมอ มา เอา แบบ คนมัน สูบ่ทันลูกกั๋นอย่างปี้ โอ้ สูบ่ทันลูกกั๋น อยู่ไหนลูกกั๋นเนาะ ไอ้นี่ซ้ำฮ้ายอะ นั่งเบื้องเดียวในฉี่จะโดดลงก๋ำแปงไปเอา มาถ้าโดดนี่หาเอามาหื้อขี้เลย แม่คำใสเอาหื้อขี้เลย เอา อันนี้ของใผบ่เอา เอา เอา เอาใส่ขัน เออ มอก มอก เออ ดู ไอ้บ้านนี้อย่างเงี้ย ปะเกี่ยวหญ้างัวอีก เจ้ามาเต๊อะก๋างภาษา ตึกอะลากไอ้ไป อันอยาก มาขาย จ้างซอแม่ญิง ไอ้แม่ครูมันได้กิ๋นกับผักบุ้งอะ กับภาษาเนี่ย เอ๊ะ ครูเจ้ากิ๋นเจ อ๋อ กิ๋นเจอะ ครูกิ๋นเจ อ๋อ เออ ไอ้นั่นเอามาถ่ายรูปก่อย จ้างปี้เนี่ยเอามาถ่ายรูป โอ้ เจ้า อันนี้กุศลผลบุญนะเจ้าเนอะ โรงทานผักบุ้งนะเจ้า ผักบุ้งสดๆ เลย โอ้ จาก เอาพัดนี่ลำเนอะ ปี้กนกนะเจ้ากับไอ้เบียร์ เอามาแจกป้อแม่ปี้น้อง โห บ่าล่างได้ผักบุ้งเมือกั๋นละค่ะ ไม่ใช่ยาย ฮะ ไม่ใช่ยาย เปิ้นเอาไปปาดโลดไปพวกอะ โอ้ จะไปลักของกั๋น ปี้น้องบ้านเฮาใจ๋เย็นๆ นะครับ รอบก่อนตอนนี้ได้ผักบุ้ง เจ้า ตะกี้เจ้าภาพเปิ้นบอกมา บอกมาว่าใดเจ้า ถ้าใผอยู่เถิง 2 ทุ่มเนี่ย บึดแจกจิ๊นหมูครับ เอาแบบสามจั๊นก็ได้ โอ้ สามจั๊นก็ได้ โอ้ กระดูกก็ได้ กระดูกก็ได้ โอ้ ไปซื้อเอาคนเดียวกั๋นเวียงป่าเป้าปุ้น ขอบคุณเจ้าภาพ ขอบคุณป้อปัน ขอบคุณแม่ตานะครับ ขอบคุณป้อตัน แม่อ่อนแก้วนะครับ แม่สมภา แม่บัวพัดนะครับ เจ้า ขอบคุณป้อยิ่งยง แม่ปานะครับ โอ้ หลายท่านหลายคน ลืมบ่ได้ก็ขอบคุณเจ๊หนิงนะครับ เมทัลชิดเวียงป่าเป้านะครับ วันนี้เจ้าภาพโรงทานเนาะ อ่ะ จ้างปี้เอาแถมหน่อยครับ แล้วประเด็นนี้ผักบุ้งกับบ่าฟักแก้วแข่งกั๋นเลยชนะ เสมอ เสมอเนาะ อ๋อ เปิ้นได้ผักบุ้งคนสองสามกำนะ จะกิ๋นข้าวลำจะตุ้ยแหมแล้ว โอ้ สายต๋าดีแม่เหย อยู่เวียงป่าเป้านี่หันแถวปุ้น ตี้ไหน หาดดอยตุง จันติ๊บ ไอ้นี่นะก็ได้มาแอ่ว ซ้ำได้บ่าฟักแก้วของแม่อุ๊ยสมมา วันพูกไอ้จะซื้อเครื่องปรุงนะ เอาใส่ผักบุ้งกิ๋นแล้วเป๋นลม โอ้ จมเจ้าแม่นายกิ๋นแล้วต๋าใส หายห่วง หายห่วง เออ อี้กะบำรุงสายต๋าวิตามิน A B C D ถึง Z อย่าลืม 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 วิตามินต๋าแก้ว กิ๋นแล้วตึงบ่ยุ่งอะ วันนี้จ้างสองคนหนุ่ม ผักบุ้งนะเอามาใส่เปียด แหมกำขอหื้อเจ้าภาพได้กุศลบุญบาน ผักบุ้งเป๋นกำ เปิ้นเอามาแจก กิ๋นผัก เปิ้นเอามาเลี้ยงโรงทาน บำรุงสายต๋า เอาต้มตวยมาม่า ถ้าอย่าเหมาะเย็นลอง มีอะไรยะ กิ๋นยามันพิเศษนะ ใส่วุ้นเส้นกับหมูแซ่บ หมูแซ่บ บะหมี่เส้นแมงแซ่บ อะไรเป๋นแมงแซ่บ ไม่เข้าใจเลย โอ้ มาแล้วข้าวกล่อง มาแต่เจ๊าแล้วตั้งหลังฮะ อยากขอขอบคุณกับป้อบ้านแม่บ้าน เปิ้นยกมายื่นกับเปิ้นยกมาปัน หอบผักบุ้งคนมัดคนมัด เอ้า ได้ผักบุ้งแล้วปิ๊กบ้านไหนบ้าน ไปเอ้าไอ้หยัง อาจจะแข่งกีฬามาได้ กำแม่กำปิ๊กบ้านก่อน จะมาต๋อนบ่าย อ๋อ บ้านเปิ้นใก้ เปิ้นไปเดือดร้อนอย่างน้องพันนี้ เจ้า น้ำพริกกี่แม่ก็มี น้ำพริกต๋าแดงก็เอามาใส่อ้อมก้อยกิ๋นตวยกั๋น ใผกะตึงบอกใก้ สำหรับจ้างซอกู้ใหม่ขึ้นมาต๋อนบ่าย รับรองม่วนกว่า ว่าเก่า เจ้า ในงานแม่ญิงกระตึงจัดงาม จื้ออี่น้องฟางคำ เสียงหวานเสียงม่วน ครับ อ่ะ จ้างซอจ้างปี่ก่อนจะยั้งกิ๋นข้าวตอน ซอสุมาครัวตานก่อนเนาะ เจ้า ขอขอบคุณตังคณะเจ้าภาพโรงทานตวยเน่อครับ เจ้า ต๋อนนี้เปิ้นเปิดบริก๋านกั๋นอยู่ตังหลังนะครับ เจ้า แต่กับข้าวกับป๋ากิ๋นกั๋นวันค่ำนะครับ ยกมือแม่อุ๊ยตังหน้าเวทีตวยนะเจ้า สาธุโน และขอกราบไหว้ ขอเป๋นหน้าไม้ไต้ส่องโลกโลกา ว่าจักขอสุมาครัวตานนาตั๋วหน้าบัดนานี้ ผู้ข้าจะได้ยกยอไหว้ อ๋อ ขอบคุณแม่ปั๊บ ขอยินดีเป๋นญาติพี่น้องเดียวกั๋นนะเจ้า ขอบคุณ ครับ ขอบคุณแม่ปั๊บเน่อ ขอบคุณครับ อุตตมะตานเป๋นอันล้ำยิ่ง เป๋นตี้คอนคิงสิ่งของตานา มูลาศรัทธาผู้ข้าน้อยใหญ่ ขอเป๋นปัจจัยของตานา สักเป่งจานาก็หล่อนผู้ข้า ขอพูดให้ยกโต้ษ สะปะงานตานา มูลนารัตนาศรัทธา ผู้ข้าปาโน ขอละโลด ปวดโต้ษ ไทยยะ ไทยยำ ว่าแหมสี่กำไม่กี่เข้าละ โอ้ อย่าครัวตานเนี่ย สูมาวิทย์ไปไง ใจ๋บ่จืดใจ๋บาน อย่าหล่อนได้เกียรติได้ไหม หล่อนได้ก๋ายใก้ เมื่อค่ำยามคืนโดยใจ๋บ่จืดได้ ขอบคุณคุณป้อครับ ได้ไหม ลูกหลานหอบให้ได้กิ๋นก่อนตานลูก เปื้อบ่ได้แบ่งปุ้นแบ่งปันไว้ล่วงหน้า ยามเมื่อผู้ข้าได้ยังเตียวข้ามไกลนะ ก็หล่อนขี้มูกน้ำลาย ได้เสด็จนาเต้นนาใส่ลางเตื้อน้ำเหงื่อ น้ำไข้ได้ตกใส่หัวตา ใจ๋บ่จืดใจ๋บาน อย่าหล่อนได้เกียรติได้ไหม หล่อนได้ก๋ายใก้ สะปะตานา มูลลาภศรัทธาผู้ข้าใหญ่น้อย ขอน้องขันดอกสร้อย มีตังบุปผามาลา มีน้ำสุขกันนาทา มีตังมาลาดอกงาสร้อย มีตังน้ำส้มป่อย ม่อนนาน้อยจัดดา ว่าจักขอสุมา สะปะงาจุกงาเยือง อันเป๋นสิ่งครัวเครื่องของไตยะตา ตี้มันมีพระมารมากมวลเป๋นถอย หล่อนได้แต่งห้อย สะปะครัวตานสิ้นผ้า ไพมารได้แปดปาดล่วงข้าม เตื้อได้จบสามยามได้เสียกะดี หรือด้วยวังจีและมโนหยาบกา เป๋นก๋านนาถอยจา ลางเตื้อได้โทได้ยาทำนะ ก็หล่อนได้ยุก ได้กำเล่าว่าถ้าบักงาสร้างเตื้อใจ๋ ไม่ตั้งมันได้พลาดพลั้งตี๋นมือ จะหล่อนได้ยุบได้ถือ ได้เล่าถากปาดสร้าง บ่ได้สวยลา สี่โถมีโถเก้ากำ ปาโลสิ่งใดนักน้อย แม้แต่ ก็หล่อนได้หาบได้ปา และได้นะสะปายหอบหิ้วนะ ก็หล่อนได้บิด ได้ลิ้วก็สะปะกะนามุนนาลัด ศรัทธาผู้ข้าขอโผดขอละลด ปลดโต้ษภัยยะ ภัยยัง ขออย่าได้เป๋นกรรมบนหินขอดมัน ขอจุ่งเป๋นจานอุตตะมาตาน ขอจุ่งเป๋นญาติอันสะเปาเล่มกา นะโม ผู้ข้าป้อนจากวังวอน ขอหื้อลุกงาลุกงาป้อนกะขึ้นไปสู่เวียงแก้ว อันเป๋นนาตี้แล้วกะคือว่าเนรปานาตี้บ่มีมาน บ่มีต๋าย มีเกิดเป๋นตี้ประเสริฐ ก็คือว่านิพพานัง ไปเอาผักบุ้งไปไว้ตี้เสาหั้นนะ เออ ของอี่แม่นะ โอ้ ก็นึกว่ามีใผเอาฮะ อย่าไปเอาแล้วนั่นน่ะ เอ๊ะ ก็ของตั๋วมีเนี่ย ปิ๊กบ่ปะแปะฮะน้อยอย่างตี้ แม่ว่าใค่ได้ผักบุ้งมาเอาเน่อ ผมจะเอามัด 300 ละ อุปาสิกะกัง เปิ้นว่าสิโกนังวัตถุตั๋วนา สัพพะวาตา จุงะเยืองได้ดี สังสิเจ ปริสากานัง สัพพังโตสัง หะมันตุ โน เลยวัง ขอบคุณเสียงปรบมือครับ ขอบคุณนักๆ เน่อ โอ้ เตี้ยงพอดี แม่ซอตั้งแต่ 9 โมง เตี้ยงโมงพอดี